ขอเจริญสุขเจริญศรี เจริญมั่ง ศรัทธาสาธุชนตังหลาย เสียงคลุกคลักหน่อยเน่อ ศรัทธาสาธุชน วันนี้วันพุธเนาะ ตี้ 15 เมษายน 2569 ก็ทางล้านนาของเฮาก็ถือว่าช่วงนี้ก็เป๋นช่วงปี๋ใหม่ เทศกาลปี๋ใหม่เมือง ทางอุษาอาคเนย์ก็มีปฏิทินช่วง 13 14 15 16 เนี่ย ก็ถือว่าเทศกาลปี๋ใหม่เนาะ อุษาอาคเนย์ก็คือตะวันออกเฉียงใต้ แต่ก่อนมันกิ๋นพื้นที่กว้างเนาะ ศรัทธาสาธุชนตังหลาย อุษาอาคเนย์นี่นะ ก็บางทีก็เรียกว่าอินโดจีน อินโดก็คืออินเดียนะ จีนเหลื่อมมาดินแดนอินเดียต๋อนเหนือ ลามไปเถิงจีนต๋อนใต้นะ ก็คือตี้มณฑลยูนนานเนาะ เนี่ยก็จะมีวิถีชีวิตเกี่ยวกับเกษตรกรรมแล้วก็ช่วงกาลเวลานะ เนี่ยอ้อมมาก็ลงมาพม่า ลงมาประเทศไทย ลาว กัมพูชา เวียดนาม พวกนี้นะ ก็ไปจ๋นเถิงสิบสองปันนานะ ก็จะมีวัฒนธรรมเกี่ยวกับช่วงกาลเวลา คติต่างๆ โดยเฉพาะเกี่ยวกับวันสงกรานต์เนาะ ต๋อนหลังมาก็บางประเทศจะมีก๋านเปลี่ยนแปลงในเรื่องภูมิประเทศ เขตแดนพ่องนะ หรือแม้กระทั่งเปลี่ยนแปลงในเรื่องของก๋านปกครองนะ เวียดนามนี่บาง แต่ก่อนแต๊ๆ เปิ้นก็ได้มีคติความเชื่อ พหุวัฒนธรรมก็คล้ายๆ กั๋นนะ แต่ต๋อนหลังมาก็ในเรื่องของตะวันตกเข้ามาแบ่งแยกเป๋นเวียดนามเหนือ เวียดนามใต้ หรือลัทธิคอมมิวนิสต์เข้ามา วัฒนธรรมก็หายสูญไปนะ เพราะว่าวัฒนธรรมบางอย่างมันพ่วงกับศาสนาพุทธเนาะ พอพุทธ ผู้นำบางช่วงของเวียดนามก็นับถือศาสนาอื่นพ่อง ลัทธิอื่นพ่องนะ ก็ประหารพระ เพราะพระนี่จะเป๋นศูนย์รวมจิตใจ๋ของประชาชนนะ รัฐก็บางทีก็หวั่นเกรงพ่อง ระแวงพ่องนะ ดังนั้นก๋านตี้ตัดตอนพระ บ่หื้อประชาชนศรัทธามารวมศูนย์เนี่ย ก็เป๋นก๋านดี บ่เป๋นอุปสรรคต่อก๋านปกครองนี่นะ ดังนั้นไล่พระสึกพ่อง ประหารพ่อง สัพพะ หรือแม้กระทั่งว่า ถ้าประชาชนนับถือพุทธ บ่มีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน นี่ศรัทธาสาธุชนตังหลาย มันก็เลยประเพณีต่างๆ บางประเทศก็บ่ค่อยเข้มแข็ง ตรงกั๋นข้ามในประเทศไทยเฮาเนาะ สถาบันก๋านเมืองอาจจะเปลี่ยนเป๋นหื้อช่วงๆ นะ บางทีก็เลือกตั้ง บางทีก็รัฐประหาร แต่สถาบันมหากษัตริย์กับสถาบันศาสนาเนี่ย บ่ได้ขาดช่วงนะ แล้วก็สถาบันสองสถาบันเนี่ย ก็ได้ฮักษาฮีต ฮักษาฮอย ฮักษาวัฒนธรรมประเพณีสืบสานกั๋นมา จ๋นเกิดฝังรากลึกไปในวิถีชีวิตของคนไทย เนาะ ดังนั้นวันนี้ก็จะถือโอกาสปรารภวันสงกรานต์ เพื่อหื้อเฮาได้เหลียวหลังแลหน้าเนาะ เหลียวหลังแลหน้า พูดง่ายๆ ว่าเข้าใจ๋ บ่ลืมเรื่องเก่า บ่เมาเรื่องใหม่จ๋นเกินนะ ก็ทำหื้อเฮาได้เกิดความสมดุล ก็เป๋นตี้น่ายินดีนะ บ่าเดี่ยวตัง แต่ก่อนนี่เฮาก็ยังด้อยค่าตั๋วเก่านะ ผ่อบ่าเดี่ยวนี่ต่างชาติได้มา อู้ง่ายๆ ว่าป่าล้อมเมือง อู้ง่ายๆ นะ ต่างชาติได้เห็นคุณค่าแล้วก็ทึ่ง แล้วก็ได้มาเกิดกระแส บ่ว่าแต่งชุดไทยตี้นักท่องเที่ยวมาแอ่ววัดอรุณราชวรารามก็ดี หรือแม้กระทั่งนักศึกษาจีนนะ แต่งกระโปรงแล้วก็ชุดนักเรียนไทยก็ดีนะ หรือแม้กระทั่งเนี่ย ช่วงเนี้ยก็คือกระแสวันสงกรานต์ นักท่องเที่ยวก็หลั่งไหลมา ตี้เฮาเรียกว่าซอฟต์พาวเวอร์เนาะ เฮาตังหลายก็เลยหันมาฟื้นฟูวัฒนธรรมประเพณี เถิงแม้มันอาจจะบ่ตรงกับแก่นดั้งมาดั้งเดิม ก็ถือว่าหื้อมันมีชีวิตเหมาะสมกับวัย เหมาะสมกับเหตุก๋ารณ์ อะหยังตี้มัน ถ้าบ่ปรับตั๋ว มันก็บ่เป๋นตี้สนใจ๋ของต่างประเทศ ดังนั้น ก๋านปรับเรื่องคุณค่ากับมูลค่าหื้อมันสัมพันธ์กั๋นนะ ก๋านตี้ภูมิภาคต่างๆ ของประเทศไทยได้จัดงานปี๋ใหม่ไทยหรือว่าวันสงกรานต์ โดยเอาคุณค่าตางวัฒนธรรม คุณค่าตางศาสนา คุณค่าตางประเพณี เอามาปลุกหื้อมันตื่นนะ หื้อมันมีชีวิตชีวา จ๋นเกิดมูลค่ามหาศาลเนาะ ต่อเศรษฐกิจ ซึ่งบ่าเดี่ยวเนี่ยมันจะเป๋นจ๋ำเป๋นนะ เพราะว่าเฮาจะใจ๊ จะดำรงชีวิตบ่าเดี่ยวมันก็ด้วยเงินด้วยทองเนาะ ถ้าบ่มีเงินมีทองเกื้อกูลหนุนนำมันก็ติดขัดนะ อย่างเช่น เฮาก็ต้องใจ๊ไฟ ใจ๊พัดลม ใจ๊แอร์ตี้บ้านนะ ถ้าบ่ใจ๊ โลกบ่าเดี่ยวเฮามันฮ้อนนะ เนี่ย อากาศมันก็เป๋นพิษ PM .25 กะ เนี่ย เฮาก็ต้องมีก๋านใจ๊เงินใจ๊ทอง หรือแม้กระทั่งก๋านติดต่อสื่อสาร หรือฮับสวัสดิการจากรัฐก็ต้องใจ๊มือถือ ใจ๊ซิม ก็ต้องเป๋นเงินเป๋นทองนะ โทรศัพท์อย่างพวกเนี้ยนะ ศรัทธาสาธุชนตังหลาย เนี่ย เฮาก็จ๋ำเป๋นต้องดิ้นรน มีช่องตางไหนทำมา บางคนก็เกี่ยวกับตี้อยู่อาศัยเนาะ รีสอร์ทพ่อง โฮมสเตย์พ่องนะ บางคนก็เกี่ยวกับอาหาร บางคนก็เสื้อผ้าเครื่องนุ่งห่ม เครื่องประดับ นี่ ปัจจัยสี่ นอกจากนั้นก็มีเกี่ยวกับคนยุคนี้ เกี่ยวกับสุขภาพ เกี่ยวกับความงามนี่ มันก็จะเพิ่มเข้ามา ก็เฮาก็ต้องรับ ยอมรับความจริงอย่างเนี้ย ศรัทธาสาธุชนตังหลาย พอมันเป๋นตี้ เฮาตังหลายก็เห็นพ้องต้องกั๋น บ่ว่าส่วนท้องถิ่นนะ บ่ว่าหน่วยงานตางรัฐตางหยัง เฮาก็ปรับเรื่องก๋านดำเนินกิจกรรมของวัฒนธรรมประเพณีเนี่ย ตี้เฮาหันๆ เนาะ นี่ก็เฮาบ่ต้องมาดราม่ากั๋นนักนะ ว่า เอ๊ะ มันละเลยอันดีงามประเพณี เฮามองเถิงน้ำพึ่งเรือเสือพึ่ง ป๋า นะ ป๋าล่าผึ้งไฮ่ ไก่ผึ้งเล้า เปิ้นว่า เนี่ย ก็ลักษณะตี้ก็พบกั๋นครึ่งตางเนาะ พบกั๋นครึ่งตาง บ่าเดี่ยวก็อะหยังก็ถือคติ ห่มสบาย นุ่งยีน เนี่ย มันก็เป๋นลักษณะตี้พบกั๋นครึ่งตางนะ ถ้าเฮาจะไปนุ่งสบาย นุ่งซิ่นนี่เนี่ย บางทีมันก็มันสุดโต่งเนาะ บางทีก็นี่ลักษณะของวาทกรรมตี้เปิ้นพยายามสื่อสารหื้อเฮาว่า เถิงแม้จะยุคใหม่ยุคเก่า หื้อเข้ากั๋นได้ อยู่ด้วยกั๋นได้ ร่วมสมัย ศรัทธาสาธุชนตังหลาย อันนี้ก็เช่นกั๋นเนาะ อันนี้ก็วกมายังวันปี๋ใหม่เมืองของเฮานะ ตี้เฮาได้สนุกสนาน แล้วก็เปิดกิจกรรมมาตั้งแต่วันตี้ 13 แต่ต๋ามปฏิทินเนี่ยอาจจะวันใดนั้นนึ่ง วันนี้จะบ่ขอได้อู้เถิง เปื้อว่าบ่หื้อเกิดความสับสนเนาะ เพราะปฏิทินมันก็ เปิ้นก็บวกลบคูณหารเนาะ ปฏิทินเฉพาะถิ่นเนาะ มันบ่ได้เป๋นระบบสากลเหมือนปฏิทินตี้เปิ้นก๋ำหนดระดับทุกภาคยอมรับกั๋น แต่ของเฮานี่ก็คำนวณต๋ามภูมิศาสตร์ล้านนาของเฮา ก็บ่มีผิดนะ แต่ว่าเปื้อหื้อมันสอดคล้องกับวิถีตังทุกภูมิภาค เปิ้นก็เลยก๋ำหนดวันตี้ 13 นะ ก็ถือเป๋นวันสงกรานต์นะ วันสงกรานต์ วันส่งท้ายปี๋เนาะ ตางภาคกลางก็เลยอาจจะเรียกว่าวันมหาสงกรานต์ แต่ของเฮานี่วันสังขารล่องนะ ก็ก๋ำหนดกั๋นต๋ามปฏิทินก็อาจจะวันตี้ 14 นะ แต่คณะสงฆ์หลายจังหวัดเปิ้นก็หันว่า เออ เดี๋ยวมันก็สับสน เปิ้นก็ได้ถือเป๋นปฏิทินกระด้างต๋ามเดิมมา กระด้างก็คือแบบบ่เปลี่ยนหยังอะ เอา 13 เป๋นวันสังขารล่อง เอาอย่างอี้เลย กระด้างไปเลยนะ เปิ้นจะก๋ำหนดเป๋นอธิกมาส เป๋นหั้นเป๋นนี่ เพิ่มหั้นเพิ่มนี่ บ่เอาละนะ อย่างลำปางนี่คณะสงฆ์ก็เปื้อบ่หื้อศรัทธาเขาได้ลังเลได้อันนี้เนาะ เปื้อหื้อคณะสงฆ์ทั้งจังหวัดได้ปฏิบัติกั๋น หลวงป้อเจ้าคณะจังหวัด หลวงป้อเจ้าคุณพระจินดารัตนาภรณ์ก็นัดประชุมคณะสงฆ์ระดับอำเภอ รองอำเภอ วันตี้ 8 เมษาตี้ผ่านมา ในวาระก๋านประชุมหั้นก็มีเรื่องนึ่งก็คือก๋านก๋ำหนดเดือนจี๋ปี๋ใหม่เฮาเนี่ย ก็ถือวันเป๋นคัมภีร์กระด้างไปเลย ก็คือ 13 วันสังขารล่อง 14 วันเนา 15 วันพญาวันนะ เอาต๋ามนี้นะ เอา แต่ปฏิทินเนี่ยเฮาจะถือจะเอาวันเนา วันตี้ 15 กา ต๋ามปฏิทินกา อันนั้นก็ถือกั๋นประจ๋ำวงครอบครัวก็ได้เนาะ แต่ว่าโดยสังคม โดยเนี่ย ตางคณะสงฆ์จังหวัดลำปางก็ถือเอาต๋ามนี้นะ ก็นี่ได้แจ้งศรัทธาสาธุชนเฮาก็ผ่านไปเนาะ บ่มีปัญหาหยัง แต่ว่าทุกเรื่องตี้เป๋นวัฒนธรรมประเพณี โดยชาวพุทธของเฮาเป๋นแกนกลางก็คือ หื้อมันเกิดธรรมะ วัฒนธรรมนะ เขาเรียกว่าวัฒนะกับธรรม หื้อมันเกิดความเจริญงอกงามนะ แล้วก็ธรรมะ หื้อมันเกิดหลักก๋านนะ เป๋นธรรมะตี้ดีเนาะ หื้อมันเจริญในเรื่องของก๋ายวาจ๋าใจ๋นะ หื้อมันมีหลักธรรมตี้หื้อมันเกิดความดีงามนะ ทางก๋ายวาจ๋าใจ๋นี่ อันนั้นแหละเป๋นแก่น แก่น เถิงแม้จะวันหล่อง วันสังขารหล่อง วันเนา วันพญาวัน จะเป๋นวันหยัง วันต๋ามปฏิทินกา หรือปฏิทินต๋ามตี้เปิ้นบวกลบคูณหารต๋ามหลักศาสตร์ปฏิทินเปิ้นน่ะนะ ศาสตร์โหรของเปิ้นน่ะ หรือเฮาจะใจ๊ปฏิทินกระด้างเปื้อหื้อมันสอดคล้องกับบ้านเมืองนะ เพราะบ้านเมืองเปิ้นถือ 13 นะ เป๋นวันสงกรานต์ หื้อมันเกิดธรรมะ ศรัทธาสาธุชนตังหลาย หื้อเกิดวัฒนธรรม หื้อเกิดความเจริญงอกงาม งอกงามด้านไหนอะ สามัคคีหื้อมันเข้มข้นขึ้น เสียสละหื้อมันเข้มข้น ทานศีลภาวนาหื้อมันเข้มข้นขึ้นนี่ มันเกี่ยวกับหลักวัฒนธรรม แล้วก็หลักวัฒนะความเจริญ แล้วก็ธรรม หลักความดี ซึ่งเฮาตังหลายก็ทำกั๋นนะ แต่เฮาก็ระมัดระวังเนาะ บางทีก็ ถ้าเฮาเผลอเรอมา บางทีก็จัดอะหยังตี้ย้อนแย้ง ถ้ามันจ๋นเกินงามนะ อย่างเช่น เฮาไปบางคณะต้องมีกาลเทศะเหมาะสม สมควร บางอย่างตี้เฮาไปจัดนอกวัดนอกวา เขตอะหยังตี้มันเกิดประกวดนางนพมาศ ประกวดนางสงกรานต์กา ประกวดกีฬาหยังกา อันนั้นก็อาจจะมีเหล้ามียาพ่อง ในเรื่องเทศะสถานตี้ แต่ถ้าอะหยังตี้มันจัดในวัดในวา เฮาจะบ่คำนึงเถิงหลักศีลหลักธรรม มาล้ำเส้นไปจ๋นเกิดกั๋นตี๋กั๋น ทะเลาะกั๋น มันก็บ่เหมาะ บ่ใจ้หลักธรรมละ บ่ใจ้หลักวัฒนะละ เนี่ย เฮาก็ต้องไปสกรีนคัดกรองนะ ก่อนจะอะหยังมันอยู่ตี้หลักเหมาะสม เฮาก็ต้องอู้ต้องจ๋ากั๋น ผู้ตี้มีส่วนเกี่ยวข้อง อะหยังมันเขตวัดก็เฮาหื้อมันเป๋นเขตบุญเขตกุศลนะ ไปจะไป อย่างหลวงป้อพุทธทาสว่า ถ้าทำบุญนะ มันเหมือนกับลักษณะอยู่สามอย่างนะ ก็คือบางคนทำบุญนี่เหมือนกับเวลาฮ้อนนะ เอาน้ำขุ่น น้ำสกปรกมาหดตั๋ว ถามว่ามันจุ่มมันเย็นก่อ ลักษณะของน้ำมันก็เย็นอยู่ แต่ความขุ่นของมันน่ะ ทำหื้อร่างกายของเฮาไม่สะอาด ได้ฮับความเย็นแต่ไม่สะอาดนะ เหมือนกับเฮาทำบุญน่ะ ผสมกับบาปนะ ถามว่าเฮาปอใจ๋จื้นใจ๋ก่อ ก็ปอดีใจ๋อะ ตี้ได้ทำบุญนะ แต่มันเปื้อน ตี้เฮาเอาบาปมาแลกบุญนะ หรือทำบุญผสมบาป มันก็บ่ได้สะอาดนะ นี่ลักษณะประเภทตี้หนึ่ง ประเภทตี้สองก็คือเวลาเฮาฮ้อนมา ต้องก๋านอาบน้ำ เอาน้ำอบน้ำหอมมาอาบ อันนี้ถามว่าเย็นก่อ ต๋อนหดก็เย็นอยู่ แต่ถามว่าสะอาดไหม ก็ไม่สะอาดนะ แต่ยังดีกว่าน้ำขุ่นน้ำหยังนะ แต่มันน้ำอบน้ำหอมนี่ เฮาเอามาลาดตั๋ว มันหอมชุกเฉพาะหน้าบ่ดายนะ แต่หลังจากนั้นมันเหนียวเนอะนะ มันบ่สะอาดอะ ศรัทธาสาธุชนนะ มันเหนียวเนอะนะ แล้วก็ยังปอทิ้งไว้นี่เน่าเลยนะ เหม็นเลยนะ นี่เหมือนกับทำบุญหวังเอาหน้า เปิ้นว่านะ ทำบุญประเภทนี้บ่บริสุทธิ์เหมือนกั๋น บ่บริสุทธิ์แต๊ ถามว่าได้บุญก่อ ได้ความสบายอกสบายใจ๋ เหมือนกับเฮาเอาน้ำมาหดแล้วก็ฮู้จักเย็นอยู่ แต่มันก็ยังสกปรก มันบ่ใสบ่สะอาดแต๊ คนประเภทตี้สามก็หมายถึงว่าทำบุญเพื่อขัดเกลา ลดความเห็นแก่ตั๋ว ขัดเกลา ปล่อยวางนะ บ่หื้อไปยึดติดวัตถุสิ่งของนะ นี่เรียกว่าบุญเป๋นเครื่องชำระแต๊ เป๋นบุญแต๊ ได้ทั้งความสบายอกสบายใจ๋ ได้ทั้งความสะอาดจิตสะอาดใจ๋นะ นี่มันจะปลอดภัย ยิ่งอาบก็ยิ่งสะอาด คนทำบุญประเภทเอาหน้าเอาต๋าเอาหยังนี่ บางทีมันสุ่มเสี่ยงนะ มันเหมือนกับน้ำหอมหดตั๋วนะ เหนียวเนอะนะ มันเป๋นอั้น ศรัทธาสาธุชนตังหลาย เช่นกั๋น บางทีเฮาไปทำบุญก็หวังเอาหน้าเอาต๋า บางคนนี่ไปถวายพระพุทธรูปก็ดี หรือเป๋นเจ้าภาพศาลาวิหารนะ แทนตี้จะ บริสุทธิ์ใจ๋เนาะ เอาไปเอามา พระสงฆ์หรือกรรมก๋าน เจ้าอาวาสหรือกรรมก๋านบ่ได้เขียนจื้อไว้ เคืองโขดน้อยใจ๋ มีหั้นสะปะนะ บางทีเลิกเข้าวัด บางทีก็มองเจ้าอาวาส มองกรรมก๋านวัดนั้นๆ ขุ่นเคือง นึกเถิงวัดนั้นบ่สบายอกสบายใจ๋ บ่ปลื้มอกปลื้มใจ๋ เพราะหยัง อุตส่าห์ไปทำบุญหอมสตางค์แล้ว ลืมจื้อเฮานี่นะ เคืองทุกครั้งอะ นี่หันหรือยัง มันเหมือนกับเวลาต้องก๋านอาบน้ำ แต่เอาน้ำหอม เอามาหดเนื้อหดตั๋ว มันก็บ่สะอาดแต๊ คนทำบุญตี้หวังหน้าหวังต๋าหวังจื้อเสียง ก็ยังมีหั้นน่ะ แฝงอยู่หั้นน่ะ หรือแม้กระทั่งเอาพุทธรูปไปตาน ต้องเอาไว้ตี้นี่เท่านั้นน่ะ หลวงป้อห้ามย้ายนะ วันใดคืนใดมา หลวงป้อได้ย้ายพุทธรูป เป๋นอันทะเลาะเบาะแว้ง บางทีฟ้องร้องก็มี นี่หันหรือยัง ทำบุญมันบ่ใจ้ลดละวางแต๊ ยังสุ่มเสี่ยงอยู่ ศรัทธาสาธุชนตังหลาย วันนี้ก็ปรารภ อาจจะบ่ได้รายละเอียดเกี่ยวกับเรื่องสังขารปี๋ใหม่ แล้วก็วันใดมีเคราะห์ ล็อกวันนั้นมีเคราะห์ มีโจควันใดนะ อาตมานี่ถือคติ สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุตถิตัง สุขโณ สุมุหุตโต จะ สุยิตตัง พรหมจารีสุ ปทักขิณัง กายกัมมัง วจีกัมมัง วาจากัมมัง มโนกัมมัง นั่นหมายความว่า ฤกษ์ดี ยามดี ขณะดี เวลาดี นะ อยู่ตี้ก๋านกระทำดี พูดดี กึ๊ดดี จะทำหื้อฤกษ์ดี ยามดี นะ เนาะ เอา สมมุติว่าเฮามา อัน มาหาพระพรมน้ำมนต์อย่างดีอะ ออกไปนอกวัดไป ไปต้าตี๋ต้าต่อย อันนี้อู้บ่ดีนะ อู้บ่ดี มันได้ก็ฤกษ์บ่ค่อยดีละ เถิงแม้ไปพรมน้ำมนต์จากวัดนะ เดี๋ยวก็ปากแตกอะ เดี๋ยวก็ทะเลาะเบาะแว้งกั๋นอะ นี่ นี่ เวลาขณะตี้บ่ได้ทำดีทางก๋ายวาจาใจ๋นั่นแหละ จะต๋าบ่ดีละ มีเคราะห์นะ อย่างหลวงป้อคูณตอบปัญหาญาติโยมนะก็ หลวงพ่อ อันเนี้ยผมอุตส่าห์บูชารูปหลวงพ่อมาไว้หน้ารถอะ แล้วหลวงพ่อทำไมไม่ช่วยผม เกิดอุบัติเหตุเนี่ย เนี่ย ขนาดหลวงพ่ออยู่หน้ารถเนี่ย หลวงพ่อคูณก็ถามว่า เอ้า โยมขี่รถ ต๋อนขี่ใจ๊ความเร็วเต้าใด โอ้ บางช่วงก็ 180 บางช่วงก็ 200 ก็มี เออ ขับรถเร็ว หลวงพ่อคูณว่าจะได้ โอ้ อาตมาโดดลงตั้งแต่ 80 แล้ว มันอยู่แล้วนะ นี่ฮะล่ะ ว่ามันจะว่า รถคันนั้นจะปลอดภัยนี่ เพราะมีพระพุทธรูปอยู่หน้ากา เกจิอยู่ตางหน้ากา พุทธรูปก็ดี เกจิก็ดี มีไว้เปื้อเตือนสติเฮา ว่าจะไปขับรถเร็วเน่อ มีสติเน่อ มีบุญเน่อ บุญ ขับรถอย่างมีบุญน่ะ ก็คือมีน้ำใจ๋น่ะ นะ แต่ถ้าขับรถบ่มีธรรมะ ใจ๊ความเร็วอย่างเดียว ความเมานะ ฤกษ์บ่ดีละ จะต๋าบ่ดีละ นี่หันหรือยัง จะไปออกรถ จะออกที ออกจาก ออกเย็นนะ ฤกษ์งามยามดีวันใด แต่ปรากฏว่าขับรถทุกครั้ง เมาทุกครั้งเนี่ย ฤกษ์ตี้ออกรถไม่มีส่วนตี้จะทำให้ชะตาเราดี โจคดีอย่างนี้นะ ถ้าอยากโจคดีก็คือ ขับรถต้องมีสติ ขับรถต้องมีบุญ มีน้ำจิตน้ำใจ๋ ขับรถจะไปเมา เนี่ย ขับรถจะไปเร็ว นี่จะต๋าดีแน่นอน โชคดีแน่นอน ไปเถิงตี้เป้าหมายปลอดภัย เนี่ย ธรรมะ ศรัทธาสาธุชนตังหลาย เช่นกั๋นนะ ดังนั้นเฮาตังหลาย แต่ว่าประเพณีเฮาก็จะมีจะส่งเคราะห์ สะเดาะเคราะห์ สืบจะต๋า มีสะปะ จุดเตียน ส่งเคราะห์ จุดเตียน เพราะฮับโจค ก็บ่ได้หมายความว่าสิ่งเหล่านี้มันบ่ดี สิ่งเหล่านี้มันเป๋นวัตถุธรรม วัตถุตี้มันกระตุ้นสะกิด หรือบ่มเพาะธรรมะนะ บางทีเฮา เอ๊ะ จะปู๋จาเตียนสักอันลอ บางคนก็นึกเถิงป้อ นึกเถิงแม่ นี่ความกตัญญูห่วงใย ห่วงใยป้อ ห่วงใยแม่ ก็วัตถุมันสื่อเถิงธรรมะ เช่นกั๋นวันสงกรานต์ ทำไมเฮากำหนดวันตี้ 13 เป๋นวันผู้สูงอายุ นั่นก็ จริงๆ วันสังขารล่องนะ มันบ่เกี่ยวกับผู้สูงอายุเลย สังขารก็เป๋นเรื่องของกาลเวลาตี้มันผ่านไป มาสิ้นสุดปี๋เก่านะ พูดง่ายๆ ส่งท้ายปี๋เก่า นี่วันสังขาร เปิ้นกำหนด ราชก๋านเปิ้นกำหนด หื้อมันเป๋นวันผู้สูงอายุ ก็หมายความว่าหื้อเฮาเกิดธรรมะ เอาเวลานี่แหละ เป๋นจุดประกายให้มีกิจกรรมตี้ให้มีธรรมะเกิดขึ้นนะ นึกเถิงผู้สูงอายุนะ ผู้สูงอายุ ก็เกิดทาน เกิดศีล เกิดภาวนา เกิดเสียสละ เกิดสัมมาคารวะ มีในหั้นหมดอะ ผู้สูงอายุตี้เฮาได้มา แล้วก็นอกนั้นเกิดความสมัครสมานสามัคคี หื้อคนทุกวัย หรือแม้กระทั่งประสานระหว่างวัด ราชก๋าน ชุมชนนะ มาร่วมกิจกรรมกั๋น เพื่อเกิดความสมัครสมานสามัคคีนะ หันหรือยัง ศรัทธาสาธุชน นอกจากนั้นก็ยังมีรายละเอียดอื่นๆ นะ มีอาหาร ยา เครื่องนุ่งห่ม ตี้เอามาทำกิจกรรมวันผู้สูงอายุ นี่หันหรือยัง ว่าก๋านตี้เฮามีกิจกรรมต่างๆ ถ้าเฮาบ่สนหยังสักอย่าง เขาเรียกว่าไม่มีกุศโลบาย อย่างเช่น ขนทรายเข้าวัดกา รดน้ำดำหัวผู้สูงอายุกา แห่ไม้ก้ำสีก็มีสักอย่างอะ มันอยู่ตี้ใจ๋นี่นะ ใจ๋ดีมันมีธรรมะ มันอยู่ตี้เนี้ยนี่นะ คนเฮามันจะอันอย่างนั้นทุกคนนะ มันอยู่สัตว์สังคมอะ มนุษย์เฮาก็ต้องมีวิถีอย่างนี้ มันตั้งเกิดมนุษย์มาละ ตั้งแต่สองคนมา มันก็ยังมีวัฒนธรรมแห่งก๋าน แห่งธรรมะ มันอยู่ตี้ว่าธรรมะของแต่ละประเทศเขามีวิถีอย่างไรนะ วิถีอย่างไร มันจะสะท้อนเถิงวัตถุพ่องหยังพ่องเนาะ อย่างเช่น ทำไมปี้น้องของศาสนาอิสลามเปิ้นนับถือพระจันทร์ จะได้เปิ้นบ่นับถือพระอาทิตย์ ก็เปิ้นวิเคราะห์ออกมาแล้วว่าพระจันทร์เนี่ย มีความผูกพันกับวิถีชีวิตของปี้น้องตี้อยู่แถบทะเลทราย เพราะจะเดินก๋างวันนี่ ทะเลทรายนี่มันฮ้อน พระอาทิตย์มันโหด ดังนั้นเปิ้นบ่ค่อยนับถือพระอาทิตย์ ถือว่าโหดมาก ไม่เกื้อกูลกับชีวิตเราเลยเนี่ย อย่ามาฮ้อนแต๊ฮ้อนว่าอย่างกะ ดังนั้นเปิ้นจะเดินทางก๋างคืน ดังนั้นพระจันทร์ส่องทางก๋างคืน เนี่ย เปิ้นถึงมีรูปพระจันทร์เสี้ยวกะ ทำไมไม่เอาพระอาทิตย์เสี้ยว นี่อยากจะวิเคราะห์ในมุมมองว่า ในเรื่องของวิถีชีวิตของมนุษย์เนี่ย ตั้งแต่สองคนขึ้นไปมีกิจกรรม ก็ขอเฮาได้มีกิจกรรมอย่างสร้างสรรค์ เนาะ แต่บางอย่างมันบ่สร้างสรรค์นะ มันไม่ก่อเกิดแห่งบุญกุศล อย่างเช่นแต่ก่อนเทศกาลบูชายัญอย่างเนี้ย มนุษย์มีความกลัวต่อก๋านอยู่รอด ต่อก๋านภัยอันตรายตังหลาย ก็มักจะกำหนดเอาใจ๋พระผู้เป๋นเจ้า แต่ก่อนมี บ่าเดี่ยวก็ยังมีอยู่นะ บางโซน บางภูมิภาคของโลก ก็มักจะเอาสัตว์ตังหลายมาบูชาเพื่อเอาใจ๋เทพเจ้า โอ้ ในคัมภีร์แต่ก่อนแปลนะ ตี้มหากษัตริย์อะ เจ้าแผ่นดินสมัยนั้น ก็นึกจื้อบ่ออก แต่ว่ามันมีกิจกรรมเยอะแยะ หมายความว่าเวลาเกิดเภทภัยมา กลัวภัย บางทีภัยมันเกิดจากหยัง แค่ฝันร้ายแค่นั้นน่ะ ไปถามโหรหลวง เออ มันมีผลต่อพระราชบัลลังก์ ต้องบูชายัญด้วยสัตว์อย่างละ 500 500 นะ แพะ 500 แกะ 500 เอาหยังก็ 500 มนุษย์ก็ 500 เนี่ย เวลามีกิจกรรมหยัง แต่กิจกรรมนั้นเป๋นไปเพื่อความเบียดเบียน เป๋นไปเพื่อบาปกรรม แต่พอพระพุทธเจ้าได้เกิดขึ้นในโลกนี้ พระองค์ก็ปฏิวัติความหมายใหม่ ก๋านบูชายัญก็เปลี่ยนใหม่ ก๋านล้างบาปก็เปลี่ยนใหม่ นะ ก๋านบูชาด้วยก๋านปฏิบัติ เรื่องไหว้ทิศไหว้หยังนะ พระพุทธองค์ เฮาก็ศึกษาดูว่าพระพุทธองค์เนี่ย จะมีวิธีก๋าน เขาเรียกว่าอนุวัต ปฏิวัติ อนุวัตก็คือบางอย่างตี้เป๋นหลักธรรมตี้คล้อยต๋ามได้นะ อย่างอนุวัต อย่างเช่น อหิงสา หลักการไม่เบียดเบียนอย่างนี้ พระพุทธองค์ก็ยอมรับ บางอย่างก็ปฏิวัติ บางอย่างปฏิรูป ปฏิรูปความหมายใหม่นะ จากเดิมก๋านบูชายัญเนี่ยก็เต็มใจ๋ไปด้วยก๋านทำลายสัตว์นะ ก็ด้วยก๋านยัญประกอบด้วยก๋านทำดีทางกายวาจาใจ๋เนี่ย ก็เป๋นก๋านบูชา ก็ทำหื้อสังคมสร้างสรรค์ขึ้น เช่นกั๋น ศรัทธาสาธุชนตังหลาย เฮาตังหลาย ใจ๊วันสงกรานต์ 3-4 วันเนี่ย สร้างสรรค์ตึงนั้นนะ ขนทรายเข้าวัดนะ วันดาเนี่ย เป๋นวันครอบครัว วันตี้ 14 ขนทรายเข้าวัด บางทีก็แห่ไม้ก้ำสี บางชุมชนนะ เป๋นสัญลักษณ์ตี้ทำหื้อเฮาตังหลายได้สร้างสรรค์หื้อเกิดทาน เกิดศีล เกิดเสียสละ เกิดสร้างสรรค์ เกิดสามัคคี ขนทรายเนี่ย แต่ก่อนนี่สามัคคีนะ บ่มีรถมีลา ไปกั๋นเนี่ย สมัยอาตมาน้อยๆ นี่นะ ตี้ 14 นี่ต๋อนบ่ายแก่ๆ นัดหมายกั๋นละ ต๋อนเจ๊าก็ยังเล่นน้ำกั๋นอยู่นะ ไขว่ขวายเล่นน้ำยังอยู่ เล่นน้ำจ๋นอิ่มแล้วก็จ๋น 3 โมง 4 โมงลงต้าละนะ คนเต็มนะ ขนทรายขันกั๋นน้อยๆ นะ คนแต่ก่อนแต๊ๆ บ่ใจ้รอบเดียว สามัคคีกั๋นนะ เสร็จเรียบร้อย ขนทรายเรียบร้อย ถือโอกาสเก็บดอกตวย ดอกต๋ามอยู่ ดอกหยัง ลืมไปละ มันอยู่ต๋ามเกาะทราย เก็บดอกเพื่อจะไปทำบุญวันพูก วันพญาวันนี่นะ เนี่ย ศรัทธาสาธุชนตังหลาย นอกจากนั้นก็วันเนี่ย ก็เป๋นวันครอบครัวนะ ห่อข้าวต้มข้าวหนม เป๋นวันครอบครัวแต๊ๆ นะ หลายวัยมาจ้วยกั๋น บอกว่าขูดบ่าป๊าว เคี่ยวบ่าป๊าว ตัดต๋องนะ ห่อ นะ นึ่งข้าวหนม ข้าวต้ม เป๋นกิจกรรมครอบครัว เตรียมไปวัด วันตี้ 15 ก็เป๋นวันกตัญญูหั้นนะ ก๋ำหนดวันพญาวันนี่เป๋นวันกตัญญูนะ เปื้อหยัง เอาแสดงออกเถิงความกตัญญูนะ บางทีก็ทำบุญ ถ้าภาคกลางเปิ้นทำบุญอัฐิวัน 13 เนาะ เฮานี่อาจจะเหลื่อมนะ แต่ว่าเป๋นลักษณะของแสดงออกเถิงความกตัญญูต่อตึงคนเป๋นตึงคนต๋ายอะ นะ นี่ ดังนั้นคนเป๋นก่อนนะ นี่อยากจะเล่าตี้ภาพแต่ก่อนแต๊ๆ นะ บ่าเดี่ยวมันอาจจะเปลี่ยนไป ต๋อนเจ๊านี่ โอ้ ต้องตื่นเจ๊า เพราะหยัง ไปแสดงความกตัญญู ขอศีลขอพรคนตี้มีอายุ ป้อแม่ก่อน ดำหัว รดน้ำดำหัวของป้อแม่เรียบร้อย ไปบ้านคนเฒ่าคนแก่ตี้ในชุมชน รีบไปนะ เจ๊าๆ แล้วไปตานขันข้าว ตานขันข้าวหื้อคนต๋ายเนี่ย จากกตัญญูสัมมาคารวะต่อคนเป๋นแล้ว ไปตานขันข้าวหื้อคนต๋าย เสร็จปิ๊กมาบ้านเรียบร้อย ทีนี้ก็ไปวัดรวมกั๋นนะ มากิ๋นไปตานเรียบร้อยนะ ดำหัว รดน้ำดำหัวพระเจ้า สรงน้ำพระ เนี่ย ก่อนมาก็ไปทำบุญก่อนนะ ศรัทธาสาธุชน แต่ก่อนพระเณรแต่ละวัดเปิ้นนักเนาะ บ่าเดี่ยวนี้พระเณรมีน้อย บางวัดก็ต้องรอ บ่าเดี่ยวนี้ตุ๊เจ้าบางในเขตก็ต้องตระเวนทำนี่เวลาหมออี้ เน่อ บ้านนอกแต๊ๆ ก็ตุ๊เจ้าต๋นเดียวฮับสามหมู่บ้านนะ ต้องก๋ำหนดเวลา 6 โมงเถิง 7 โมงบ้านนี้เน่อ 7 โมงเถิง 8 โมงบ้านนี้เน่อ 8 โมงเถิง 9 โมงบ้านนี้เน่อ นั่นเริ่มมี เริ่มเปลี่ยนแล้ว หันหรือยัง สังคมเปลี่ยนแปลง แต่ถึงแม้จะเปลี่ยนแปลง เราก็ไม่ได้ดราม่าใส่กั๋นนะ เฮาต้องเข้าใจ๋เถิงความเปลี่ยนแปลง แต่แก่นของมันแต๊ๆ ก็คือ ฮีตฮอยประเพณี แสดงความกตัญญู แสดงสัมมาคารวะ อาจจะกิจกรรมอาจจะเปลี่ยน แต่ว่าแก่นของมันก็คือได้แสดงออกเถิงความสมัครสมานสามัคคี แสดงออกเถิงความเสียสละ แสดงออกเถิงความใส่ใจ๋ซึ่งกั๋นและกั๋นนะ พอเนี่ย วันพญาวันเป๋นกิจกรรมในครอบครัว ในชุมชน ในวัดของเราแล้ว ตี้ 16 นี่สืบจะต๋า วันปากปี๋ปากเดือนก็ว่ากั๋นไป ก็ล้วนแล้วแต่เฮาบ่ได้กึ๊ดเถิงส่วนตั๋วอย่างเดียวหรอก กึ๊ดเถิงบ้านเมือง กึ๊ดเถิงชะตาร่วม นี่สืบจะต๋าบ้านกั๋น วันตี้ 16 ปากปี๋ ก็มีคติเกี่ยวกับทำกับข้าวกับป๋า ทำบุญ แก๋งบ่าหนุนนั่น ปากปี๋แก๋งบ่าหนุน ก็เปื้อหื้อจะต๋าชีวิตเสริมหนุนนำ หื้อจะต๋าชีวิตดี อันนี้ก็บ่ว่ากั๋น คนไทยมักจะมีรหัส เนี่ย มีคติเกี่ยวกับจื้อก็เกี่ยวกับพวกเนี่ย ก็มีปัญหา ตังนี้ตังนั้นก็ลองเฮามีคติไปอีกอะ วันหน้าแก๋งบ่าหนุนอาจจะหายไปจากวงจร ร่ำลากับแม่บ้านกับแก๋งบ่าหนุนบ่จ้างอะเมาะ ตำบ่าหนุนบ่จ้างอะเมาะ นะ เผลอๆ ตุ๊เจ้าอยู่วัดก็บ่ได้กิ๋นแก๋งบ่าหนุนนะ นี่เฮาก็มองมุมมองในแง่ดีว่า เออ ตี้มันมีคติเหล่าเนี้ย นะ แต่ว่าคนบางกลุ่มตี้บ่เห็นร่องรอย เห็นความสัมพันธ์ ความลึกซึ้งเนี่ยแหละ มักจะอู้ง่ายๆ นะ คนจะดีหรือบ่ดี มันบ่เกี่ยวกับแก๋งบ่าหนุนนะ จะต๋าดีนี่นะ นี่นะ มันอยู่ตี้ความขยัน อยู่ตี้สติปัญญาไปนี่นะ ก็ได้ทิ้งพวกนี้ไป อ้าว ก็ลองว่าเฮาอันเอาจาอี้นะ มันอยู่ตี้สติปัญญาเว้ย คนจะต๋าจะดีนะ ว่าหน้าเฮา กำว่าแก๋งขนุนนะ เมี้ยในวงจรของปฏิทินชีวิตในรอบปี๋นะ เมี้ย พอมีปั๊บก็ แม่บ้านแม่เฮือนก็บ่กึ๊ดจะทำแก๋งขนุนละ ความละเอียดละออ ภูมิปัญญาเกี่ยวกับสมุนไพรพวกนี้มันก็บ่มีละ หรือแม้กระทั่ง วันหน้าเผลอๆ จะมีปลูกต้นขนุนกั๋นละ ฮ่มเงาก็บ่มีอะ แต่ถ้ายังมีคติพวกนี้ เออ ปลูกขนุนไว้ตี้บ้านเนี่ย 10 บ้านก็ 10 ต้น บางคนก็ปลูกสามต้นสี่ต้นก็แล้วแต่ ก็เป๋นร่มเงา เป๋นออกซิเจน หื้อกับชุมชน หื้อกับโลกนี้ตวย เนี่ย เฮามองประเด็นสัมพันธ์ เขาเรียกว่าอัตถสัมพันธ์เนาะ ประโยชน์ตี้มันสัมพันธ์เชื่อมโยงกั๋น ตี้มันเกิดคุณเกิดประโยชน์ ทุกเรื่องอะ ลองผ่อก่า ส้มป่อยเอามาหยัง ก็ลองไปหาความหมาย ส้มป่อยมันเปิ้นเอามาแล้วจะทำหื้อชะต๋าชีวิตได้ฮับชัยชนะ เหมือนกับทรพีทรพาต๋ำนานนั่นน่ะ ส้มป่อยน่ะ เล่าไป โอ้ มันบ่เกี่ยวกั๋นนะ เนี่ย ก็ลองตัดส้มป่อยออกจากวงจรว่าก่า มันน้ำมีส้มป่อยอะ นะ เดือนห้านะ มันพวกนี้มันมีคติ เอาจะไปตัดตอนโดยบ่นึกเถิงประโยชน์แบบอัตถสัมพันธ์นะ ตี้มันเชื่อมโยงกั๋นเกื้อกูลประโยชน์ต่อวิถีนะ ส้มป่อยนี่ มันเป๋นอันยาสระผมตวยนะ คนแต่ก่อนเปิ้นเอามานำหัวส้มป่อย หรือแม้กระทั่งยอดส้มป่อยอ่อนๆ นี่นะ เอาไปใส่ต้มป๋า เอาไปใส่แก๋งนี่นะ มันจะเหมือนอันส้มบ่านาวอย่างเหรอ บางอย่างมันมี เขาเรียกว่า อู้ภาษาลูกทุ่งหน่อย คือมันเป๋นจู้กั๋น เนี่ย มันเป๋นจู้กั๋นนะ ก็คือมันเป๋นเครื่องเคียงตี้มันเกิดมาคู่กั๋นนะ ฮะ ก็ลองอัน เอาลองจอผักกาด บีบบ่านาวใส่กับจอผักกาดกับใส่บ่าขามบ่าก่า อรรถรสเหมือนกั๋นนะ มันเหมือนกับว่าเวลาเฮาแก๋งอ่อมหม้อดินกับแก๋งอ่อมหม้อสแตนเลสนี่นะ ความอร่อย ความกลมกล่อมมันจะต่างกั๋น เนี่ย เวลาเปิ้นเถิงบอกว่า เออ บ่อ่อมเป้า ไป เออ เล็กมันไม่ถูก น้ำเป้าเน่อ เนี่ย มันจะมีหั้นอย่าง เปิ้นอาจจะ อัน คนแต่ก่อนเปิ้นอาจจะบ่มาอธิบายในเชิงวิทยาศาสตร์นะ แต่เปิ้นซ่อนด้วยอัตถสัมพันธ์นี่แหละ ความเกื้อกูลในเชิงคุณค่าและก็ประโยชน์ อย่างเช่น แม้กระทั่งกำว่าคึดเนี่ย บางทีมันบ่ใจ้งมงายนะ บางทีมันแฝงด้วยกุศโลบายตี้มันอยู่ข้างหลังนะ ตี้มันมีคุณอยู่ อย่างเช่น คนตั้งครรภ์น่ะ คนแต่ก่อนเปิ้นว่า จะไปนั่งหัวบันไดน่ะ เดี๋ยวมันเกิดลูกยาก นี่ แต่ก่อนในก๋านแพทย์เนี่ย โอ้ย มันไป ก๋านเกิดนี่ลำบากแต๊เนาะ หมอตำแยเนี่ยนะ บางทีมันจะเกิดลูกทีก็คือ 50-50 อะ รอด 50 ต๋าย 50 มันทรมานเนาะ ดังนั้นกำว่าเกิดลูกยากเนี่ยมันเป๋นขวัญผวา เป๋นภาพสยองสำหรับแม่ญิงนะ ดังนั้นเปิ้นก็อ้างเอาว่า เดี๋ยวนี้มันเกิดลูกยากนะ ไปนั่งหัวบันได แต่จริงๆ แล้วอัตถสัมพันธ์เนี่ย คติธรรมเนี่ย เปิ้นแฝงด้วยว่า เออ มาถ้าไปนั่งหัวบันไดเนี่ย บ้านแต่ก่อนเปิ้นสร้างสองจั๊นเนาะ แล้วบันไดเนี่ยมันสูง ยกพื้นสูง เพราะคนแต่ก่อนเนี่ย พื้นบ้านเนี่ยเป๋นตี้พักผ่อนสะปะนะ เป๋นตี้เก็บวัสดุอุปกรณ์ก๋านเกษตรอยู่ปื้นบ้านตังนั้น ดังนั้นยกพื้นสูง ถ้าเกิดพลาดอะหยังมา แม่ญิงตั้งครรภ์นั่นน่ะ เกิดอุบัติเหตุแล้วก็ โอ้ แต่ก่อนโฮงบาลก็ดีก็ มันบ่ใจ้ไปง่ายๆ นะ อย่างป้ออาตมาเนี่ย แต่ก่อนเป๋นไส้ติ่งอะ โอ้ ขึ้นหาบ้านเนี่ยห่างจากอำเภอไปประมาณ 18 กิโลนะ กว่าจะมาโฮงบาลเนี่ย ใจ๊ล้อนะ ศรัทธา หันกับต๋าแล้ว ป้อนี่สลบหลายครั้ง นี่คนแต่ก่อนนะ บ่าเดี่ยวนี้มีรถกู้ภัยแม่งแม่งแม่ง 1969 เองอะ หรือโทรศัพท์อะ มาแล้ว อ้าว กู้ภัย แล้วก็แต่ละครอบครัวก็มีรถมีลา ดังนั้น ยุคนั้นเฮาอย่าไปกึ๊ดว่ามันงมงาย กำหนดอะไรไม่รู้ งมงาย ดราม่า มันเหมือนกั๋น เวลาเปิ้น เรื่องของ เวลาจะไปเอานอน เวลาคนมีครอบครัวจะไปเอามีดข้างไว้ข้างลำตั๋ว อย่างนั้นอย่างนี้ บางทีมันฝันลงฝันร้าย ฝันหยังก็อันตรายต่อคนนั่งนอนใก้ๆ เปิ้นก็ใจ๊กำว่าคึดนะ บางทีกำว่าคึดนี่บ่ต้องอธิบายนัก ถ้าบ่มีกำว่าคึดนี่บางทีเฮาบ่ค่อยปฏิบัตินี่นะ ดังนั้นถ้ามันคึดปุ๊บนี่มันเข้มข้น ทำหื้อคนตระหนักนะ อันเนี้ยเปิ้นก็ใส่กำว่าคึด ใส่กำว่าคึดนะ อ้าว ทุกอย่างเหมือนกั๋นเนาะ ศรัทธา อันนี้มาอู้ประเด็นเรื่องความเจื้อ เรื่องบางอย่างตี้มันแฝงมา อยากจะเล่าว่ามันมีประเด็นเรื่องพวกเนี้ย หรือบางครั้ง อย่างเช่นวันตี้ 13 เนาะ นอกจากวันผู้สูงอายุแล้ว วันนานี่ไปแม่หยัง อาจจะเฮามันขาดอะหยัง เปื้อจะเติมอะหยัง วันนาจะเป๋นวันสาธารณสุขอีกก็ได้ลอ หรือกำหนดแล้วบ่ฮู้นะ เปื้อหยัง เปื้อหื้อแต่ละครอบครัวได้เกิดเรื่องของสะสาง สะอาด สุขอนามัย หื้อมันต๋ามคติของวันจังคารล่อง ก็คือวันตี้เฮาได้เผี้ยว อู้ง่ายๆ ว่า วันสังขารนี่ปูสังขารเปื้อจะมาเอาเก็บเข้าเก็บของสิ่งบ่ดีไปล่องไปต๋ามสังขารนี่นะ ดังนั้นคนตังหลาย ดวงบ่ดีกา จะต๋าบ่ดีกา หื้อเผี้ยวหื้อกวาดบ้านแล้วก็เอาไปไว้หื้อเรียบร้อย ฝากปูสังขารไปยะ แต่กุศโลบายก็คือ บางคนนี่ปี๋ทั้งปี๋มันบ่ได้เผี้ยวบ้านเผี้ยวจองนะ ก็ถือโอกาสวันนั้นแหละ สามัคคีชุมนุม ตึงป้อตึงแม่ตึงลูก เอ้า สะสางกั๋น ทำหื้อเกิดความสะอาดสะอ้านหั้นก่อ ดังนั้นในคติเรื่องวันปี๋ใหม่เนี่ย ตี้ว่ากบิลพรหมน่ะ ไปถามนะ ธรรมบาลกุมารน่ะ ว่า อันสลีน่ะ สิริเนี่ย ของคนต๋อนเจ๊ากลางวันกลางคืนมันอยู่ตี้ไหน ต๋อนเจ๊ามันอยู่ตี้หน้า เนี่ย คนจะมีสง่าราศีได้ก็เพราะหยัง ล้างหน้าล้างต๋า เออ เปิ้นว่ามาแล้วเนาะ ดังนั้น คนแต่ก่อนนี่อาจจะบ่มีสบู่ บ่มียาสีฟัน แต่เถิงบ่มีไม่เป็นเหตุให้ข้ออ้าง ก็ต้องล้างหน้าล้างต๋า ต๋อนบ่าย ต๋อนกลางวันก็อยู่ตี้อก นี่ ดูแล อาบน้ำอาบท่าเรียบร้อยก็ปะผมปะแป้งตี้หน้าอก ก่อนนอนก็อยู่ตี้เท้า ก็อยากหื้อเฮาใจ๊ชีวิตสุขลักษณะนะ ล้างตี๋นล้างหยังหื้อมันสะอาดสะอ้าน เปื้อหื้อเป๋นสิริ ดังนั้น นี่ก็เป๋นคติจะดีนะ คติจะดีมันแฝงไปต๋ำนานความเจื้อ เถิงบอกแล้วไงว่า วัฒนธรรมนะ คติกิจกรรมต่างๆ ถ้ามันความเจริญงอกงามกายวาจาใจ แล้วก็เกิดธรรมะทางกายวาจาใจเนี่ย นั่นแหละเป๋นสิ่งตี้ดี อันไหนตี้มันบ่เกิดวัฒนะ อย่างเช่นอย่างเล่าตะกี้นะ ไปบูชายัญ เอาคนอื่นมาเป๋นเหยื่อเพื่อหื้อชะต๋าตั๋วเก่าดีอะ มันถูกต้อง พระพุทธเจ้าเนี่ย เจอคนต่างๆ ก็มักจะสอนอย่างเงี้ย เรื่องชำระล้างบาปก็เหมือนกั๋นนะ อาบน้ำคงคา แต่ก็บ่ได้เปลี่ยนแปลงคนอินเดียทั้งหมดนะ บ่าเดี่ยวก็ยังมีอยู่ แต่บางคนเข้าใจ๋ อ๋อ บางคนก็เอออยู่นะ บางคนก็ อ๋อ เป๋นจาอี้โล ถ้า พุทธองค์ก็เปรียบเทียบจะเดีย ถ้าเฮาอาบน้ำแล้ว บาปมันจะหายไปนะ อันดังนั้น ปูป๋าสัตว์ตี้มันอยู่ในน้ำ มันอาบน้ำตลอดเวลา แสดงมันมีบาปเลยก่ะ นี่ มันมีบาปก่ะ เขายังอาบน้ำตลอดเวลา อยู่ในน้ำตลอดเวลา นี่ โธ่ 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 กรรมนี่ แหม มันบ่ใจ้อยู่ตี้ก๋านได้อาบน้ำ หรือบ่ได้อาบน้ำ มันอยู่ตี้ก๋านกระทำตังนั้นน่ะ ก๋ายวาจ๋าใจ๋ นะ ชำระบาป แก๋นก๋างมันอยู่ตี้นี่ บ่ว่าจะต๋า บ่ว่าเรื่องล้างบาป บ่ว่าก๋านบูชายัญนะ มันจะอยู่เนี่ย ศรัทธาญาติโยม แก่นของมันก็คือ กายกัมมัง วจีกัมมัง มโนกัมมังนี่แหละ ก๋ายวาจ๋าใจ๋ดี มันทำหื้อเกิดสุนักขัตตัง สุนักขัตตังก็คือนักขัตฤกษ์ สุมังคลัง มงคล มันก็จะดีหมด สุปภาตังก็คือก๋านบูชานี่แหละ สุหุตถิตัง สุขโณนี่ สุขณะดี ฤกษ์ดี ยามดี มันอยู่ตี้กายกัมมังนี่ สุจะสุยิตถังก็คือก๋านบูชาตี้ดี นี่แก่นของมันนะ ศรัทธาญาติโยม เฮาตังหลายไปถอดรหัสอะ ไม้ก้ำสีก็เหมือนกั๋น ถ้าเฮาไม้ก้ำสีมันเกิดก๋ายวาจ๋าใจ๋ดี นะ เกิดความเสียสละ เอามาฮอมล่ะ เอาหยังมา เอาเหล็กกะ วันนี้วัดบรรพตสถิต เอาท่อน้ำ ท่อ PVC นี่มาเป๋นแตนไม้ก้ำสี เอาง่ามอย่างน้อยก็พอ บ่ต้องไปตัดต้นไม้ทั้งต้นนะ มีง่ามน้อยๆ ก็แป๋งง่ามมา แล้วก็ได้ท่อมาเป๋น 30-40 ท่อ เนี่ย เอาใจ๋ นี่มันอยู่ตี้เฮานะ ศรัทธาญาติโยม จะไปงมงาย ถ้ามันงมงายแล้วบ่เกิดกิจกรรมตี้สร้างสรรค์นะ มันเกิดแต่บ่มีคุณค่านะ มีแต่มัวกับเมาหลงนะ หลงไปนะ มันบ่สร้างสรรค์ ดังนั้นคือมันสร้างสรรค์ บ่ว่าก๋านก่อเจดีย์ทรายกะ ไม้ก้ำสีกะนะ หรือแม้กระทั่งเป๋นวันต่างๆ ตี้เปิ้นกำหนดมา ไปถอดรหัสเอานะ วัน แต่เปิ้นแก่นๆ เนี่ย อาจจะมีกิจกรรมเดียวเนาะ อาจจะมีแก่นหลักก็คือ อย่างเช่น วันผู้สูงอายุก็เน้นหื้อเฮาโฟกัสเห็นความสำคัญผู้สูงอายุเน่อ จริงวันสังขารล่องในวันตี้ 13 เนี่ย เฮาอาจจะเป๋นวันสาธารณสุข เป๋นวันประมงนี่ก็ได้ ป่อยนกป่อยป๋า ถ้าเฮากึ๊ดว่ามันมีสระน้ำอยู่ แล้วเอาวันประมง เอาอย่างเช่นวัน อย่างก็วันเข้าพรรษาก็เปิ้นกำหนด หรือบ่แน่ใจ๋นะ หรือวัน นี่แหละ วันวิสาขบูชานี่แหละ วันต้นไม้แห่งชาติอะ ก็ถือโอกาสตี้เฮาไปปลูกต้นไม้กั๋น หื้อมันสร้างสรรค์ เฮากำหนดวันกั๋นเนาะ วันต่างๆ ตี้ทางราชก๋านกำหนดเนี่ย ก็เพื่อเฮาได้ระลึก เหลียวหลังแลหน้านั่นแหละ ตี้ได้อู้ได้จ๋า โอ้ วันนี้อู้เป๋นชั่วโมงเนาะ ศรัทธาสาธุชน นะ อู้เป๋นชั่วโมงเหมือนกั๋นนะ เอา มาฟังเพลงสักเพลงเพื่อจะได้พักเสียงนะ เจริญพร ชัดเจนมาก ก็เพลงศรัทธาญาติโยมก็ได้ สุมาเต๊อะ อาจจะ มันบ่ใจ้เพลงอัน MP3 เนาะ มันเป๋นเพลงยูทูบนะ บางทีก็ลืมไป ศรัทธาสาธุชนตังหลาย ตะกี้คุณโยมก็โทรมาหลังไมค์ว่า เออ ได้เข้าใจ๋เรื่องปี้น้องอิสลามเนาะ ตี้เอาพระจันทร์มาไว้ตี้ธง เป๋นสัญลักษณ์ของเปิ้นนะ พระจันทร์ครึ่งเสี้ยว แต่เปิ้นก็มีคติเนี่ย มาอย่างมันผูกพันเนาะ ก็อย่างเช่น แต่อย่างก็ คนจีนเปิ้นมีคติไหว้พระจันทร์เนี่ยก็ มันมีคติต๋ำนานอยู่นะ เรื่องนางอะไรนะ ตี้เกี่ยวกับความกตัญญูแล้วก็เนี่ย พอดีก็ไปเกิดไปเป๋นกระต่ายนะ เดี๋ยววันหลังจะไปเล่าเนาะ เล่าให้ฟังว่า อันเนี้ยมันทุกอย่างมันมีความผูกพันเป๋นต๋ำนาน ตี้เฮาตังหลายได้ บางทีมันเกิดธรรมะเนาะ พอธรรมะเกิดความเจื้อ เกิดอย่างเนี้ย มันบ่ได้ บางอย่างเนี่ยมัน เฮาอย่าไปกึ๊ดว่างมงายนะ บางอย่างมันแฝงไปด้วยตี้จะเป๋นเมล็ดพันธุ์ อู้ง่ายๆ หล่อเลี้ยงความกตัญญูนะ หล่อเลี้ยงนะ อย่างคนจีนเปิ้นมีวันเชงเม้งของเปิ้นนี่ก็ วันไหว้ของเปิ้นนะ บางทีลูกหลานตานเต้าบ่ได้เจอกั๋นนะ ต่างคนต่างเยียะก๋าน แต่พอมีวันนี้ เออ ก็มาเจอกั๋น บ่ใจ้แค่เจอกั๋นนะ บางทีก็ปี้น้องมาลงขันกั๋นในเรื่องของทำความดี ลงขันกั๋นเรื่องมาเครื่องสังเวย ลงขันกั๋นในเรื่องของไปทำสาธารณประโยชน์เนี่ยก็ ได้หันหรือยังว่า ทุกอย่างตี้มันมีคติความเจื้ออยู่หั้น บางทีมันเกิดจากต๋ำนาน แต่เฮาไปถอดรหัสหื้อได้นะ เฮาบ่ได้ ดังนั้นเฮาจะไม่ด้อยค่า เถิงวันนี้เฮาแค่มิติเดียวอะ อะไรมันขัดหูขัดต๋า ไปด้อยค่าเยียะ ด้อยค่าเยียะ บางทีมันเป๋นเรื่องราว เรื่องราวตี้มีมา บางทีมันข้ามมิติก็มีนะ เครื่องพวกนี้นะ เดี๋ยวหาว่าพระอาจ๋ารย์งมงายอะ แต่ว่าอู้เป๋นหลักกว้างๆ ว่า เออ เนี่ย ทุกอย่างมันมีอัตถสัมพันธ์ ก็คือมีความเชื่อมโยงในเชิงประโยชน์ อยู่ตี้ว่าประโยชน์ตน ประโยชน์ส่วนรวม บางทีมันหนักไปตี้ประโยชน์ส่วนรวมนะ ประโยชน์ส่วนรวมตี้มันก่อเกิดขึ้นมา บ่ว่ากาละ เทศะ บุคคล หรือบุคคลในต๋ำนานนะ ศรัทธาสาธุชนตังหลาย เนี่ย กาละ เทศะ บุคคลเนี่ย บางทีมันมีต๋ำนาน แล้วต๋ำนานบุคคลเนี่ย บางทีมันเชื่อมโยงเกี่ยวกับหลักพวกนี้นะ อย่างเช่น วังเหนือเนี่ยมีต๋ำนานวัดเวียงกาหลงเนี่ย เชื่อมกับวัดพระเกิด แม่กาขาวเนี่ย มันเป๋นต๋ำนานนะ วัดพระเกิด แม่กาขาว ต๋ำนานพระเจ้าห้าพระองค์นะ ดังนั้นเป๋นศูนย์รวม แล้วก๋ายเป๋นว่า วัดเวียงกาหลงตี้อยู่เวียงป่าเป้าเนี่ย หลวงป้อธรรมสาธิตนี่นะ ศรัทธาญาติโยม ถึงแม้หลวงป้อธรรมสาธิตอยู่ในเขตจังหวัดเจียงฮาย และก็นับถือธรรมยุตนะ ปรากฏว่าเพราะผูกพันต๋ำนานของเปิ้นเนี่ย วัดพระเกิดกับเวียงกาหลง แม่กา ตี้มาเกิด ตี้มามีแป๋งฮ้างอยู่ตี้เนี่ย วัดแม่เลียบนี่แหละ วัดพระเกิดนี่แหละ ปรากฏว่าเกิดพายุเกิดหยังจ๋นแม่กากระจัดกระจายนะ โอ้ย ง่ายว่าไข่ห้าฟองเลยนะ ต๋ำนานพระเจ้าห้าพระองค์ แม่ก็เลียบไปเซาะหาฮ้างตั๋วเก่านะ เนี่ย วัดวังมนเนี่ย แม่ก็วนไปวนมาเซาะหาไข่ เซาะหาฮ้าง วัดป่าเส้า แม่ เป๋นป่าตี้แม่ไปเศร้าโศก ปุ้น เวียงกาหลง ไปหลงอยู่ปุ้น เนี่ยเป๋นต๋ำนาน ต๋ำนานนามเมืองตวย ต๋ำนานเรื่องพวกเนี้ย แต่พอมันเป๋นต๋ำนานเนี่ย คนรุ่นหลังก็เอาต๋ำนานนั่นแหละเป๋น ได้ยึดโยงความกตัญญูกตเวที หลวงป้อธรรมสาธิต วัดเวียงกาหลงนี่นะ ถึงแม้พระเดชพระคุณหลวงป้อเนี่ย เป๋นตี้เคารพสักการะลูกศิษย์ลูกหามากนะ แต่เปิ้นมาดูแล วันดีคืนดีนะมา สุมาเถอะ อย่างหลวงต๋าเนี่ยรูปนึ่งนะ มีครั้งนึ่งตี้อาตมาแวะ ในฐานะเป๋นเจ้าคณะอำเภอแวะว่า เออ ไปแอ่วหาเจ้าคณะตำบลก็ ก๋ำลังจิตก๋ำลังใจ๋ ช่วงนั้นน่ะเป๋นฤดูหนาวเนาะ หันหลวงป้อธรรมสาธิตเนี่ย อัน วัดเวียงกาหลงนี่นะ เวียงป่าเป้านี่นะ ศรัทธาญาติโยม ก๋ำลังกวาดอยู่ปื้นต้นไม้ กวาดใบไม้นะ ทั้งๆ ตี้วัดพระเกิดเนี่ยเป๋นวัดของมหานิกาย สุบหมวก นั่นน่ะ ไหมพรมมันนะ อาตมาก็โม่ ก็เลยไปถามหาเจ้าอาวาส อ้าว เจ้าอาวาสอยู่ไหม จะนั่นจะนี่ก็อยู่ก็ ก๋ายเป๋นว่าหลวงป้อธรรมสาธิตก๋ำลังกวาดใบไม้ เนี่ยมันผูกพัน แล้วก๋ายเป๋นว่า เออ แค่ต๋ำนานเนี่ย ทำหื้อเวียงกาหลงกับวัดพระเกิดเนี่ย มีธรรมะนะ มีธรรมะ หลวงป้อก็มีความเสียสละ แล้วก็ได้สอนลูกศิษย์ลูกหาเรื่องบ่ถือเขาถือเฮา ทำลายก๋ำแพงเรื่องว่าวัด คล้ายๆ ว่าวัดกูของกูนะ หลวงป้อก็บ่ได้เอาลูกศิษย์ไป เออ บ่ต้องไปทำวัด วัดอื่นนะ บ่ใจ้ พยายามส่งคนมาอุปถากอุปถัมภ์วัดพระเกิด ส่งแม่ชีมาคอยดูแลวัดวาอาราม แล้ววัดพระเกิดขาดเหลือหยังก็มาจ้วยบูรณะพระธาตุจ๋นสง่างาม เป๋นวัดประจ๋ำ วัดสำคัญประจ๋ำอำเภอวังเหนือ ช่วงก่อนก็แวะหาเจ้าอาวาส เห็นเปิ้นก่ำลังเจาะบาดาล ถามว่างบมาจากไหน หลวงป้อธรรมสาธิต วัดเวียงกาหลง ได้มาจ้วย โอ้ ทุน 200,000 กว่าบาท เกือบ 300,000 นะ ศรัทธาสาธุชน แต่อยากจะเล่าว่าเนี่ยฮะ ก็ว่าขนาดเป๋นต๋ำนาน บ่มีปรากฏในพระไตรปิฎก แต่ต๋ำนานพวกนี้ มันก่อกำเนิด ทำหื้อความกตัญญู ทำหื้อความสมัครสมานสามัคคี ทำหื้อความเสียสละ ทำหื้อความอ่อนน้อมถ่อมตน มันเจริญงอกงามในบุคคล เจริญงอกงามในหมู่คณะ ถ้าเป๋นคนบางคนนี่มันด้อยค่าอะไรเนี่ย ต๋ำนานพวกนี้ไม่ปรากฏอยู่ในพระไตรปิฎก เถื่อน ใช้ไม่ได้ งมงายนะ เอาเต๊อะ ก็ก๋ายเป๋นว่า วัดพระเกิดกับวัดเวียงกาหลงจะขาดตัดตอนกั๋นไปเลย ต่างคนต่างอยู่นี่นะ มีเชื่อมใส่กั๋นนะ นี่ก็ตี้เพราะเราไม่ด้อยค่า ถึงแม้จะเป๋นต๋ำนาน จริงไม่จริงไม่รู้ เพราะสิ่งเหล่านี้บางทีต๋ำนานเนี่ยมันเกิดจากมิติอภิญญาของครูบาอาจ๋ารย์นะ ตี้เกจิ เปิ้นได้ระลึกชาติได้ก็ได้ แล้วก็บอกเล่าต่อกับลูกกับหลาน คนรุ่นหลัง อี้ก็เป๋นไปได้นะ แต่ถ้าเฮาบ่มองในมิตินั้นก็เพื่อให้มีตั๋วละครนะ จะสังเกตเห็นว่าเวลาพระธาตุรอยพุทธบาทเนี่ย ก็มีบทครู จะกล่าวถึงเรื่องวัด น้ำวัดดังๆ นะ จะมีบทครูว่า บทครูก็หมายความว่า พระบรมศาสดาเสด็จมา หรือแม้กระทั่งพระพุทธเจ้าเสด็จมาแล้วฝากเกศาธาตุไว้ หรือแม้กระทั่งฝากรอยพุทธบาทไว้ นี่เขาเรียกบทครู แต่พอมันเกิดบทครูเป๋นต๋ำนานเนี่ย เฮาตังหลายก็แสดงออกเถิงศรัทธา เถิงความสมัครสมานสามัคคี ฮักษาสิ่งเหล่านี้ไว้ จ๋นเกิดความมั่นคงรุ่นต่อรุ่น หรือแม้กระทั่งต๋ำนานพวกเนี้ย พอมันเกิดเป๋นวัดเป๋นวา เป๋นสถานตี้ศักดิ์สิทธิ์นะ ธรรมชาติมันก็ถูกปกป้องไปตวย คนก็เกรงอกเกรงใจ๋ มีป่าไม้ มีเจดีย์ มีวัดเก่า โอ้ เถิงวันนี้บางวัดเก่า แต่บางวัดตี้คนตังหลายบ่ถือมายื้อนี่นะ แม้เจดีย์ของเก่าโดนขุด แล้วก็เป๋นของเอกชนไปเยียะ บ่มีร่องรอย แล้วก็บ่มีศูนย์รวมแห่งจิตแห่งใจ๋ แต่ตังใดตี้เปิ้นฟื้นฟู เคารพต๋ำนาน เคารพประวัติศาสตร์ เคารพเรื่องราวนะ จ๋นหวงแหนไว้เป๋นสมบัติของชุมชนนะ ก็จะเกิดนะ แหล่งตี้เป๋นสมบัติของชุมชนของพระศาสนา ป่าก็ร่มรื่น แล้วก็ใผจะไปใจ๊ทำกิจกรรมหยังก็ได้ นี่หันหรือยัง นี่เขาเรียกอัตถสัมพันธ์ คิดแบบอัตถสัมพันธ์ ความเชื่อมโยงตี้มันจะเกิดประโยชน์เกิดคุณแก่เฮา ก็จะพยายามเอาเรื่องตี้คนปัจจุบันตี้บ่ได้ศึกษาแท้จริงเนาะ บางทีเนาะ ก็มักจะด้อยค่า แล้วก็มองหน้าเดียวนะ บางทีก็มองเรื่องงมงาย มองเรื่องพวกเนี้ยนะ หรือแม้กระทั่งตี้ครูบาอาจ๋ารย์ตี้เปิ้นไปสักยันต์น่ะ เปิ้นจะมีแต่ละสำนักน่ะ เปิ้นจะมีกุศโลบายกว่าจะฮับ แต่บ่าเดี่ยวนี้มันยังว่านะ คนบ่าเดี่ยวนี้บ่ค่อยละเอียด ก็มักจะมองมิติเดียวก็คือ ไม่ได้มองถึงคุณธรรม บ่ได้เน้นคุณธรรม ไม่ได้เน้นถึงคุณค่า แต่เน้นถึงมูลค่าอย่างเดียวอะ จะเป๋นป้อครูแม่ครู จะเป๋นครูสักยันต์ก็เอาละ ขอตังค์เถิงเต๊อะ คนแต่ก่อนนี่ก้าขันครูก็บ่เต้าใดอะ แต่ว่าเปิ้นก็จะมักหื้อท่องบริกรรมคาถา จะออกจากบ้านจะไปหั้นไป มันเป๋นเรื่องของสมาธิโลนะ แล้วยังบ่ปอ มีข้อห้ามนะ ไปตี้ไหนจะไปใจ๋ฮ้อน ไปตี้ไหนอาจจะไปผิดลูกผิดเมียเปิ้นนี่ โดยเฉพาะศีลข้อ 3 นี่นะ จะไปผิดลูกผิดเมียเปิ้น เพราะมันถ้าผิดไปแล้วเปราะบาง คนจะมารุงรัง บ่าเดี่ยวนี่ผ่อละ คนมีคาถา มีคาถาสักยันต์ สักยันต์ คำนึงเถิงศีลข้อ สักข้อ รุงรังอะ คนแต่ก่อนนี่ มีพระพุทธรูปห้อยคอนี่เหมือนกับมีศีลธรรมพ่วงกับองค์พระพุทธรูปตวยนะ ศรัทธาสาธุชนนะ จะกิ๋นเหล้าทีก็เอาพระพุทธรูปอยู่ตี้คอ ยกแก้วเหล้าข้ามหัวพระ ไม่ดี นี่ บ่เอา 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 นี่ เอามือลูบตี้คอปุ๊บ ละอายใจ๋ตั๋ว เกรงกลัวต่อบาปนะ เลยรอด นะ มีศีลมีธรรม บ่าเดี่ยวนี้บ่สน พระเต็มคอก็ยังเอาเหล้ายกไปยกมา อู้ง่ายๆ เมาตึงคนตึงพระเซกั๋นไป ไปนั่งบนรถก็ทำหื้อรถเซต่างหาก ไปขับรถก็รถเซ นี่เพราะมันบ่มีธรรมะ แต่ถ้ามีธรรมะตั้งแต่ต้นนะ โอ้ ละอายใจ๋ บ่ดี ยกแก้วเหล้าข้ามหัวพระหัวเจ้า โดยเฉพาะพระพุทธรูป นี่ปกป้อง แต่ถ้าบ่มีศีลมีธรรมละ เอาเต๊อะ บ่เหลือสักอย่าง เผลอๆ มันใจ้แค่เฉพาะไปนั่งรถนะ ยังบ่ได้นั่งรถกั๋นเตื้อ อู้บ่ถูกหูกั๋น ปืนยิงกั๋น มีมีดก็คว้ามีด มีลูกกุยก็เอาเข้าไป ก็เพราะเยียะ พังก๋ำแพงแห่งศีลธรรม บ่มีความเคารพ นี่คนตังหลายหันก่อ ศรัทธาญาติโยม แม้แต่เรื่องของสักยันต์ แม้แต่เรื่องมีพระห้อยคอ นะ มีแต่เรื่องของวัฒนธรรมประเพณีต่างๆ เหล่าเนี้ย มันจะแฝงด้วยธรรมะ คนตังหลายมันจะถูกสะกิด นะ มันเหมือนน็อตแต่ละตั๋วตี้มันขันเข้าไป ขันเข้าไป อ้าว ศีลธรรมตังนั้น ศีลธรรมตังนั้น บ่าเดี่ยวไม่มีก๋ำแพงทุกอย่าง อันไหนตี้เป๋นกุศโลบาย ด้อยค่า งมงาย ไร้สาระ เอาเข้าไป จ๋นมีหลักอย่างสักอย่างอะ เผลอๆ มาไม่ต้องเกรงใจใครทั้งสิ้นนะ จะด่าจะหยังก็ละเอกละอ่อน ด่าคนเฒ่าคนแก่ มีชิ้นดีอะ นี่ มันก็เลยเกิดสังคมนะ ตี้หยาบนะ สังคมตี้ไม่ได้เชิดชูธรรมะนะ ศรัทธาสาธุชนตังหลาย เอาวันพูกวันพระนะ ศรัทธาเนาะ วันพูกวันพระ สืบโหราจาตา วันนี้ก็อิ่มบุญกั๋นเนาะ อ้าว อันนี้ก็วิเคราะห์ในเรื่องของวัฒนธรรมประเพณีในเชิงของอัตสัมพันธ์เนาะ เพราะว่าเรื่องไม้ก้ำสีก็มันก็มีคุณตังนั้นนะ ศรัทธาญาติโยมตังหลาย โอ้ มันนักนะ ตี้เฮาจะกึ๊ดว่า เออ มันอย่างมา อย่างปะล้ำปะเหลือนะ จริงๆ เปิ้นทำบุญกระดูก ก่อนจะดีไซน์สรงน้ำพระ บ่าเดี่ยวนี้ก็จะมีประยุกต์เนาะ นะ แห่ไม้ก้ำสีก็ประกวด เอ้า ก็บ่ว่ากั๋นนะ เพื่อให้คนหลายวัยเข้ามาสร้างสรรค์ผลงาน แต่ก่อนนี่ขนทรายเข้าวัดก็เอามาก่อเจดีย์ทราย เอ้า ประกวดกั๋น เพื่อให้เกิดครอบครัวได้สร้างสรรค์กิจกรรมกั๋น เอ้า ประกวดก็บ่ว่ากั๋นนะ เพราะอย่างละให้มันลงตั๋วกั๋นระหว่างคุณค่ากับมูลค่า ก็บ่ว่ากั๋นนะ ศรัทธาสาธุชนตังหลาย หรือแม้กระทั่งก๋านเตียนสะเดาะเคราะห์สะเดาะนามพวกเนี้ยนะ มันมีกุศโลบายให้เกิดศีล เกิดทาน เกิดภาวนาได้ตังนั้นนะ แต่ขออย่างเดียวว่า อย่าไปแอบแฝงด้วยผลประโยชน์จ๋นเสียหายนะ เพราะแต่ก่อนแต๊ๆ ตุ๊ลุงตุ๊อาวนะ ญาติโยมเปิ้นจะบ่ได้ผูกขาดนะ ตุ๊ลุงตุ๊อาวนะ ญาติโยมเปิ้นมีเตียนมาเอง บอกจื้อจะ พร้อมกับปัจจัยเพื่อบูชานะ จริงๆ ก็นะ ตุ๊ลุงตุ๊อาวก็เป๋นสะพานบุญนั่นแหละ ตี้เปิ้นเขียนเตียนหื้อเฮานะ นี่ฮะเนาะ บ่ใจ้ว่าตุ๊ลุงตุ๊อาวเนี่ย โอ้ ต้องมาปู๋จาตี้ตุ๊ลุงตุ๊อาวอย่างเดียว บ่ใจ้นะ นะ บางทีญาติโยมเปิ้นมีเตียนของเปิ้นแล้ว เปิ้นก็ เนี่ย มีสวย มีสตังค์ ใส่สวยหั้นจะ กับเตียน บอกวันเดือนปี๋เกิด แต่ก่อนนี่ตุ๊ลุงตุ๊อาวมันหยังอะนะ ค่ำคืนมาก็ เออ หลังทำวัตรสวดมนต์ก็เขียน แล้วก็ปู๋จาเตียน สะเดาะเคราะห์ ปู๋จาโจกหื้อศรัทธาญาติโยม แต่บ่าเดี่ยวยุคสมัยบ่าเดี่ยวนี่ก็เปลี่ยนไป บางวัดเปิ้นก็ฟันขี้ผึ้ง ขี้ผึ้งดิบนี่แหละ ฟันบริกรรมไป บางวัดก็ศรัทธาญาติโยมเปิ้นอาจจะนัก ฮิตฮอตนี่นะ บ่ว่ากั๋น ฮิตฮอต เปิ้นก็ทำขึ้นมา เพื่อเชื่อมโยงกับเรื่องของสาระสงเคราะห์เข้ากองทุน สู้โลงศพหยังก้าหยังก้าก็ว่ากั๋นไป เปิ้นก็อนุญาตป๋งปัน หนุ่มสาวก้า เปิ้นจ้วยกั๋นปั๊มนะ จ้วยกั๋นเนี่ย เอาง่ายๆ จูบเตียนเนาะ ศรัทธาญาติโยม กลุ่มหนุ่มสาวแม่บ้านก็จ้วยกั๋นทำ แล้วก็ตุ๊ลุงตุ๊อาวก็มาสวดภาวนาหื้อเรียบร้อย ศรัทธาญาติโยมก็ปู๋จา อันนี้แหมแบบนึ่ง จูบเอาไปจุดตี้เจดีย์ก็ได้ หยังจะได้ อันนี้เอาเงินเข้ากองทุนสาธารณะ บางทีก็กองทุนวัดนั่นน่ะ เนาะ เอาไปจ้วยเรื่องโลงศพแก่ผู้ยากไร้ ผู้ไร้ญาติอะไรว่าไป หรืออยู่ตี้เฮาเอาไปใจ๊ประโยชน์สร้างสรรค์อย่างไร สิ่งเหล่านี้นะ อันนี้เรื่องเตียนสะเดาะเคราะห์ เตียนปู๋จาเคราะห์ นี่ เรื่องสืบโหราจะต๋าก็เจ้นกั๋นนะ ศรัทธาสาธุชนตังหลาย ก็ล้วนแล้วแต่เป๋นอุบายหื้อเฮาเกิดทำบุญนะ ทำบุญ อย่างเช่นนะ เกิดวันจังขานล่องวันนั้นวันนี้ อันนี้มีเคราะห์เน่อ มี อันนี้เฮาฮู้สึกว่า เออ แต่ก่อนอาจจะบ่กึ๊ดเถิงเรื่องทำบุญสุนทาน พอได้คติอี้ อ๋อ ทำบุญสุนทาน เกิดความกังวลความกั๋ว แต่ความกั๋วความกังวลมันจะเหมือนคนยุคแต่ก่อนนะ ตี้ว่าเอาสัตว์มาสังเวยบูชายัญ แต่อันนี้พอเกิดความฮู้สึกกังวล ความกั๋วก็เอามาทำบุญทำกุศล สร้างทานบารมี ศีลบารมี ปัญญาบารมี มาสืบโหราจะต๋าเยียะกะ นี่มันเป๋นเรื่องของแฝงเข้ามา แต่ว่าแฝงโดยไม่ทิ้งแก่นนะ ศรัทธาสาธุชน เห็นหรือยังว่าอย่างตี้มันเกี่ยวกับพิธีพุทธเนี่ย คนแต่ก่อนเปิ้นก็บ่ได้เอาผีหรือเอาพุทธมาแล้วก็ดันผีออกทั้งหมดนะ มันจะมีสเต็ป มีกุศโลบายของเปิ้นอยู่ ตี้จะอยู่กั๋นไป นี่ เฮาจะเห็นความคลาสสิกเนาะ ถ้าอู้เถิงมุมมองนะ ความคลาสสิกของพุทธไทยนะ พุทธไทย เฮาจะได้เห็นความ จึงเกิดซอฟต์พาวเวอร์ไง ศรัทธาสาธุชนตังหลาย ซอฟต์พาวเวอร์ แล้วก็เป๋นหล่อเลี้ยงในเรื่องของศิลป์ต่างๆ จิตรกรรมฝาผนังนะ นาฏศิลป์ วิจิตรศิลป์ โอ้ย คีตศิลป์นะ นักร้อง นักรำ นักเต้น มักจะผูกพัน ทางเฮานี่มีจั่งซอเนาะ มันผูกพันกั๋นนะ จั่งซอ จั่งซอก็เป๋นเรื่องของภาษา ภูมิปัญญา นี่เชื่อมโยงกับงานประเพณีวัดวาอาราม มันก่อเกิด โอ้ ถ้าบ่มีวัดมีวานะ จั่งซอก็เหลือน้อยลงติ๊กๆ อะ หรือแม้กระทั่งภาคกลางมีลิเกนะ เวลามีงานวัดงานวา มีคอนเสิร์ตนักร้องลูกทุ่ง มีป้อยกแม่ยก นั่นนะ ศรัทธาญาติสาธุชนตังหลาย มันมีเรื่องพวกเนี้ย อัตถสัมพันธ์นะ บ่ใจ้ว่ามองในแง่เดียว เออ งมงาย สิ้นเปลือง บางอย่างเฮาก็ปรับนั่นน่ะ เฮาก็ปรับหื้อมันสมดุล อย่างบ่าเดี่ยวน้ำมันแปงนี่ น้ำมันแปง หรือก๋านทำบุญสุนทานเฮาก็ปรับ ปรับ วันนี้เช่นกั๋นนะ สังเกตญาติโยมมาทำบุญเนาะ ก็ถือว่าได้มาทำบุญนะ นะ ก็บ่ได้สังเกตว่า เออ มันเศรษฐกิจ มันจักนาบ่เถิงหลัง ของก็แปง หยังก็แปง เฮาก็ปรับวิถีชีวิต แต่ก็ยังประเพณีของเฮาก็ยังฮักษากั๋นไว้อยู่ เนาะ วันนี้ได้อู้ได้จ๋า ยาว ขอฟังเพลงคั่นรายก๋านจะกำนะ ศรัทธาสาธุชนเน่อ มาหัวเพลงบ่ได้ตั้งไว้ เอาเพลงเก่าๆ นี่เนาะ มีเพลงหยังพ่องเนี่ย ข็งมาจะละ ศรัทธาสาธุชน เอา เดี๋ยวตั้งอย่างหน่อยเน่อ ตั้งอย่างหน่อย สัญญาณเพลงกับสาธุชน ในส่วนตี้กิจกรรมตี้จะมีขึ้นตี้ทอดผ้าป่าก็ดี หรือรดน้ำดำหัวครูบาอาจ๋ารย์ ตี้เป๋นพระธรรมวิทยากร ผู้ดำเนินรายการธรรมะ ตางวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชาก็ดี แล้วก็มาเปิดป้ายเนาะ สถานีวิทยุวัดบรรพตสถิตนะ ในฐานะเครือข่ายคลื่นสีขาวเพื่อชาวประชา เอ้า เจริญพร เจริญพร กราบนมัสการเจ้า ทำบุญแล้วกาวันนี้ ทำบุญหนักขนาดวันนี้ได้ค่าข้าวตอดตายก่อน โอ้ เป๋นไง อัน วัดหนองหม้อนี่กะ เออ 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 วันพูกเปิ้นยังจะไปอัน วันพูกเปิ้นจะไปอัน อันนี้หันบ่ อันไหนนะ อันจะทำบุญวัด อ๋อ สืบจะต๋า สืบจะต๋า เออ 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 เหตุฮอยเมืองเหนือเฮา เจ้า อัน วันตี้หยังก่อ บรรพตสถิตนี่ วันตี้ 25 แหม แม่ใค่ไปขนาดนั้นเดี๋ยวนี้ เออ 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 เดี๋ยวต้อง เดี๋ยว จะอัน จะอู้กับแม่กำมีก่อน แม่กำมีว่ามาตางบ้านตั๋วเนี่ยมันไก๋หน่อย ถ้าไปอ้อมไปเวียงไปเข้าปุ้นไก๋ อ๋อ จะไปตวยแม่กำมีเนี่ย อ๋อ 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 คือว่าจะเอาโฮงทานไปสักหน่อย 25 นั่นนะ ได้ ได้ เอ้า ก่อยมาเจอกั๋นเนาะแม่เนาะ เจ้า ช่วงนี้ก็ทำบุญ เอ้า สายเข้า เจริญพรเน่อ เจ้า เจริญพร เจ้า สาธุเจ้า แนะนำตั๋วตวยใผนะ แม่น้อมตาจางเจ้า อ๋อ ชัดเจนก่อตางปุ้น ฮะ ชัดเจนก่อตางปุ้นน่ะ ได้ยิน ชัดเจนดีเจ้า อ๋อ ฮ้อนเนาะปี๋นี้นะ ฝนบ่ตก ฮ้อนแต๊ ฮ้อนว่าแต๊ ลำปางวันนี้ก็ 40 องศา ฮ้อนก็ฮ้อน น้ำมันรถก็แปง อย่าไปได้ไปอย่างก้า โพดตะดีซะ เออ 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 เป๋นอย่างดูแต่สถานการณ์นะครับเนาะ สาธุเอาเนาะ ได้ เจ้า ได้ ได้ เจริญพรเน่อ เจ้า สาธุเจ้า เจริญพร เจริญพร โอ้ เดี๋ยวกั๋นเน่อ เจริญพร สุมาอภัยตวย บางทีก็สายซ้อน กดผิดกดถูกพ่อง ได้ข่าวปี๋ใหม่เมืองนี่ เดี๋ยวอ่านจะกำก่อน ของอันนั่น เจริญพร นมัสการเจ้าหลวงปู่ เป๋นจะไดพ่อง สันทราย ฮ้อน ก็สันก๋ำแปง สันก๋ำแปง เออ มันฮ้อนอะ เออ แม่นละ ฮ้อนละ แม่นละ วันนี้ลำปางก็เท่าไหร่ 40 องศา ใค่ฝนตกสักหานะ เออ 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 เนาะ ฝนตกมันก็ดีหลายอย่าง วันนี้ไปทำบุญนะแม่ ยายบ่ได้ไป เพราะเจ็บขา นั่น ขานี่ขาเส้นเล็กยังไงเจ็บ เออ ลูกก็หลานไปอะ เออ เออ ได้ ได้ ส่ง แม่ก้อมจะหลีมาเนี่ย อ๋อ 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 ก็ดีละ ก็ดีละ แม่เนาะ สาธุเอา ร่างกายมันได้ก็สาธุเอา เจ้า อ้าว สายเข้าแหมอะ แม่ยายพร เจ้า อ้าว ฮักษาสุขภาพเน่อแม่เน่อ สุขสันต์วันมหาวันพญาวัน อ้าว เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระมหาเจ้า อ้าว แม่ครูแก้ว บ้านศิลปพร ศรีเตี้ยเด้อ บ้านโฮง โอ้ ฟังอยู่บ้านโฮงละปูนเจ้า ชัดเจนดีเด้อเจ้า อ้าว เจริญพร โอ้ ฟังหัวข้อเน้นๆ มันทั้งนั้นเด้อ ธรรมะเมื่อค่ำยามแลงนี่นะเจ้า อ้าว เจริญพรแม่ เจ้า เกียมครัว ดาครัว อย่าไปปู๋จาข้าวลดเคราะห์ เพราะว่าวันพูกเมื่อเจ๊าวันปักปี๋เจ้า เออ นั่นน่ะเนาะ เออ นั่งฟังนี่ เปิ้นว่ามาเฮาก็ทำไปอย่างป้อแม่เฮาเกยทำมานั้นเนาะ อย่างนั้นนะ เออ มันถือ เฮาก็ถือ มันก็จึงดีนะเจ้า เออ เออ มันไกลบุญเนาะ เจ้า วัดวันทสถิต วันตี้ 25 ลองดูก่อนเด้อ จะได้ไป จะบ่ได้ไป จะลูกหลาน ได้ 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 ได้เนาะ เจ้า กราบไหว้สาเด้อ ต้านมหานพดลเจ้า เจริญพร สาธุ เจริญพร สาธุเด้อเจ้าเด้อ เจ้า โอ้ แม่สุขแก้วบ้านโฮงปู้นนะ โอ้ หลายตี้หลายตาง หื้อกำลังใจ๋เนาะ วันนี้ก็พยายามถอดธรรมะตี้อยู่ข้างหลัง อยู่เบื้องหลัง หรือเป๋นฐานวัฒนธรรมประเพณีของไทยเนาะ มันแล้วแต่มันแฝง บางทีสิ่งตี้แฝงมาเฮาบ่หันนะ บางทีมันซ่อนอยู่ตังลุ่มปู้นนะ แต่มีคุณ เจริญพร อันนี้แม่สมบูรณ์ล่ะ เจ้า เจ้า ไหว้สาเจ้า เปิ้นจะมีบวชเณรน่ะ เดี๋ยวมีโอกาสจะได้ไปอยู่ เจ้า เจ้า แต่ถ้ามันฮ้อนนะ ชัดเจนดีแต๊ แล้วก็ฮ้อน เออ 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 อู้เถิงส้มป่อย เปิ้นเอาสระหัว เปิ้นยังเอาหมกไผ่ซ้ำเนาะ เออ แม่น โอ้ แต่ก่อนนี่ส้มป่อยบ่ขูด บ่ซักเนาะ เจ้า อ๋อ บ่ซักนี่ก็ดี บ่าเดี่ยวนี้บ่ซักนี่เขาเอามาทำแชมพูแล้วนะ เจ้า แต่ก่อนนี่เขาตุ๊บ ตุ๊บ ตุ๊บ เอาซักผ้า เจ้า เปิ้นเอามา เอาหมกก็บ่ขูดแหมกำนะ บ่ขูด หยอดมันก็ใส่แก๋งป๋าแก๋งหยังลำนี่ อู้แล้วน้ำลายไหลอะมันอะ เจ้า แต่แม่ก็แก๋งบ่นั่น แม่แก๋งหยอดมันแก้ว นี่คือแม่เก็บหยอดส้มป่อยเขาใส่ เออ มันเถิงลำเนาะ ลำ เจ้า มันหนัว เอาเลยมันหนัว เจ้า หนัวก็ส้มบ่หนาว เจ้า อ้าว สายเข้าแหมอะ แม่สมบูรณ์ เจริญพรเน่อ เจ้า เจ้า เออ ได้ทักได้ทาย แม่สมบูรณ์ บ้านไร่ศิลาทอง เจริญพร เจ้า ไหว้สาเจ้า แนะนำตัวด้วย แม่นวล บ้านปากกำแปงหินเจ้า อำเภอหยังก่อ ปากกำแปงหิน ตำบลเทพเสด็จ อำเภอดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด ปี้น้องดอยสะเก็ด เจ้า ชัดเจนดูเนาะ ดีเนาะ ชัดเจนดีเจ้า อันลำปางฮ้อนขนาดเลยก่อเจ้า แม่น วันนี้ฮ้อนขนาดอะ แม่นี่นอนห่มผ้าผ่อทีวีอยู่นะเนี่ย เอ๊ะ หยัง หนาวกะ นอนห่มผ้าอยู่นะ เดี๋ยวนี้นะ เป๋นไข้หรือว่าหยัง ก้าปุ้นบัด เออ บ่เป๋นเจ้า เมื่อคืนมันจะหนาวอะ บางเทื่ออะ เออ อากาศดีแหละ อากาศดีเจ้า เมื่อเจ๊าเมื่อคืนหนาว แต่เมื่อวัน ก๋างวันก็ฮ้อนอยู่ เออ ดอยสะเก็ดมันติดดอยตังปุ้นอะ ติดตังดอย บนดอยหื้อมันจะมีต้นไม้นักอะ แม่น แม่น เจ้า ดอยตังแม่ออน ดอยตังไปตังปุ้นน่ะนักอยู่ เป๋นดอยเป๋นหม่อง เจ้า ต้านมหาสมศักดิ์เปิ้นเกยมาลอนี่นะ อ๋อ เปิ้นเกยมาแอ่วบ้านแม่เหมือนกั๋นเนาะ แม่หยังก่อ พระมหาสมศักดิ์อะ เออ แม่หยังก่อ บ้านแม่หยังก่อ แม่นวลเจ้า แม่นวลเนาะ แม่นวลยอดคำปัน เออ อาจ๋ารย์มหาสมชาตินี่เปิ้นไปน่ะ เออ เปิ้นมาสามเตื้อแล้วนะนี่นะ เออ ดีละ ดีละ เจ้า เป๋นตั๋วแทนพระอาจ๋ารย์ได้แอ่วหาแฟนคลับ เจ้า แม่ ญาติโยม เจ้า แม่ฮู้จักเปิ้นลอ เออ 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 จักอย่างเอี้ยก่ะ จั่งโทรหากั๋นเอี้ยก่ะ เออ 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 เวลาเปิ้นออกรายก๋านเนี่ยก่ะ อ๋อ ปี๋ละ เจ้า แม่เนาะ แต่ว่าตี้อากาศดีนะ เออ ดี ดี อันนี้มัน เจ้า ไกลอย่างว่านะ มันไกล มันเป๋นแอ่งกระทะตวย แล้วก็มันอย่างว่านะ ลำปางนี่มันเป๋นถ่านหินเนาะ ตังปื้นเนาะ เจ้า ถ่านหินแม่เมาะก็อย่างก็ตังเถิน มันตึงหมู่เนี่ย มันตึงฮ้อน ตามละ อันตังแม่สอด แม่สอดก็เน็ดนะ แม่น ดังนั้นลำปางนี่หลายพื้นที่ตี้เป๋นใต้ดินน่ะ มันฮ้อน เจ้า มันเลยฮ้อนอยู่ แต่บนดอยนี่มันต้นไม้นัก ต้นไม้นัก อ๋อ เจริญพรนะแม่ เจ้า สายเข้าให้เมาะ เป๋นก๋ำลังใจ๋ อ๋อ เจริญพรเด้อ เจริญพร เจ้า เจริญพร กราบไหว้สาพระอาจ๋ารย์เจ้า อันนี้เสียงคุ้นๆ แม่ศรีกุล ตันธุระ หนองล่อง ลำปาง วันนี้ทำบุญอิ่มบุญแล้วก่า เจ้า อิ่มบุญน่ะ ไปแถวบ้านแขก เปิ้นมาหัวโป่งปู้นนะ เออ อ่ะ ทำไป ทำไป เจ้า ดีละ บุญหื้อมันกว้าง หื้อมันใหญ่ น่ะ อันนี้ก็ว่าจะไปนะ ไปวัดวันพอดอ่ะ วันตี้ 25 ก่า เจ้า มาเลย มาเลย เปิ้งไม้เต้านะจ๊ะ ได้ แน่นอน เออ ได้ ได้ มาเลย มาเลย เจ้า เป๋นก๋ำลังใจ๋เจ้า เจริญพรเน่อ เจริญพร เจ้า สาธุ สาธุเจ้า โอ้ บางตี้ก็ คลื่นของตี้วัดบรรพตนี่นะ บางตี้ก็ไปไก๋ บางตี้ก็หายไปอ่ะ ตะวาก็หา ตะวาปี้น้องตังปงหอสารแม่ทะ เปิ้นก็เลยมาปรารภว่า โอ้ บ่าเดี่ยวบ่ได้ยินละ ปงหอสาร แม่หยังฮู้เนี่ย เปิ้นบอกว่า โอ้ เสียดาย มันคลื่นมันกวน นั่น บางตี้ก็ไปไก๋ วันนั้นก็ปุ้นนะ ไปตางอัน แม่จะลา แม่จะนา แม่หยังฮู้ แม่จะลา บ้านปายบ่านะ อำเภอเสริมงาม แล้วก็ถ้าไปวัดก็แล้วแม่สาลาอีกนะ ได้ไปบรรยายหื้อเณร พระเณรภาคฤดูร้อน ญาติโยมตังปุ้นเปิ้นก็มาหาเนาะ โอ้ ว่าอาตมาไป เปิ้นก็บอกกั๋นตังปุ้นได้ยินชัดเจนดี โอ้ จัดไก๋ไปตังปุ้นนะ อ้าว ได้มีข่าวเกี่ยวกับปี๋ใหม่เมือง อ่านหื้อกำละ น้องนี่ซื้อมาเมินนะ เป๋นหันนี่ โอ้โห เปิ้นหนุ่มน้อยอยู่นะ หนุ่มน้อยอยู่นะ เป๋นคนเจียงฮายนี่ เนี่ย ชอบแต่งข่าวแต่งนี่ก่อน นี่ จื้อของเปิ้นนี่ ได้อันสลักจื้อด้วยวะ รวบรวมโดยนาย ป.4 นะ ดูต้าทางนะ ฮูปหนุ่มเปิ้นเอา ฮูปต๋อนละอ่อนกะ ก็จะได้ น่ะ นาย ป.4 มาอยู่เจียงฮายนะ เปิ้นก็รวบรวม เปิ้นจะชอบตังเพเนาะ นี่ ก็เลยมาอ่านข่าวปี๋ใหม่ อ้าว ไปไหนอะ อ๋อ หายไปอะ เออ เนาะ แอ่วปี๋ใหม่เมือง นี่จะอ่านหื้อฟังสักกำละนะ เป๋นภาษาตี้งดงาม เจริญพร ฟังอยู่เน่อ ท่านอาจ๋ารย์ ป้อสมควรบ้านบ่อขอน เวียงป่าเป้าเน่อ ปุ้นบ่ฮ้อนก้า เออ บ่ฮ้อนครับ ฮ้อนผมบ่กั๋วนะ กั๋วหนาวอย่างเดียวเนี่ย เออ เออ ฮ้อนจังมัน ฮ้อนนะ แต่เดี๋ยวแต่แนวจะไปฮ้อนใจ๋อย่างเดียวล่ะ เอ็นแหละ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  โอ้ แต่ว่าถ้ากั๋วฮ้อนเนี่ย อยู่ฮ่มก็ม่วน อยู่ตุ้งก็เย็น ม่วนอกม่วนใจ๋ได้ แม่นละ ตี้แม่ศรีกุลอู้แล้ว โอ้โห น้ำอ้อยน้ำตาลน่ะมันมีนี่หมดอะ เออ ดีละ ดีละ ตะกี้ได้แม่ศรีกุลอู้ ตะกี้ว่าได้ก็จะไปวันพฤหัสวันตี้ 25 อีกอะ แม่น เออ ถ้าผมมีรถไป ผมจะไปโชว์ตั๋วครับแม่ เออ แต่ก็ได้ยินแต่เสียงเนาะ ได้ยินแต่เสียงอะ โอ้ เออ เออ เสียงม่วนเด้อ แม่ศรีกุลนี่นะ ใครอยากงาม เออ อ้าว คือกำลังใจ๋คืนสีขาวทุกคนเด้อ แค่นี้ก่อนไว้ อ้าว เจริญพร เจริญพร อันนี้ป้อสมควร เอ้า เวียงป่าเป้าปุ้นนะ ศรัทธาสาธุชนตังหลาย เอาเจอละ แอ่วปี๋ใหม่เมือง เฮามาฟังภาษานาย ป.4 คนเจียงฮาย ได้รจนาไว้เนาะ ได้มาฟังกั๋น เมษาหน้าฮ้อนก่อนเถิงหน้าฝน มนุษย์หน้ามนคนเหนือฮึดสู้ ฮึดสู้ ปี๋ใหม่เมืองเฮา เขาปากั๋นอู้ ฟังคดเข้าจูบ่ก้าน มา เจริญพร เจริญพร เจ้า เป๋นจาใดพ่องแม่แก้ว ดีมาจะนักแล้วเด้อ ต้านพระครูเด้อ อ๋อ หันในรูปอยู่ ได้ไปแอ่วหากำแล้ว วันตี้ 12 เจอกั๋น เจอกั๋น เออ วันตี้หยังก่อ ตี้ 12 พฤษภา เออ นั่นมันหื้อลูกสาวเตือนกำนะ ลืมไปอะ เอาละ เออ จ่ายหัว ลืมไม่ได้ 12 พฤษภาเนาะ เจ้า เจ้า 7 8 9 10 เออ เออ ได้ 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 อ้าว เจริญพรเน่อ เจ้า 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 เจริญพร เจริญพร เนี่ย เจริญพรเน่อแม่แก้วเน่อ ก็เป๋นคนครอบครัวตี้ชอบกิ๋นชอบตาน ครอบครัวธรรมะ เป๋นข่าว แต่อ่านทำนองข่าวอาจจะบ่ม่วนบ่งัน อ่านเป๋นทำนองคล้องจองเอาเนาะ ศรัทธาญาติโยมนะ ตะกี้เถิงไหนละ อ๋อ ฮึดสู้ ปี๋ใหม่เมืองเฮา เขาปากั๋นอู้ ฟังคดเข้าจูบ่ก้าน เล่นน้ำดำหัวบ่กั๋วสะต้าน ตำกั๋นทั่วบ้านทั่วเมือง สนุกเดือดซ้าว อดอ้าวแดดเหลือง บ้านนอกในเมือง ส่งเสียงม่วนเล่น ฮดน้ำเย็นใจ๋ สดใสตื่นเต้น บ่นาลำเค็ญม่วนล้ำ หนุ่มๆ สาวๆ เจียวขาวฮดน้ำ กับก๋านม่วนเล่นอุรา จวนแฟนเล่นน้ำ แอ่วถ้ำภูผา แถวดอนศิลาผางามก็ได้ น้ำตกขุนกร นางนอนบ่ไก้ แม่สายแอ่วไปผ่อเต๊อะ ถ้ำปุ๋มถ้ำป๋า แน่นหนาคนเยอะ พดไปแอ่วอันกือนา หาดทรายเหมาะล้ำ น้ำกกตกป๋า ไหว้พระเจ้าพระกือนา เวียงเดิมเน่อเจ้า อำเภอเวียงชัย แอ่วไปผ่อเข้า ขึ้นต๋ามลำเนาแม่น้ำ พดหาดเจียงฮาย เมินทราย เนินทรายสวยล้ำ ตังเหนือถาดเจ้าดอยตอง สะพานแม่ฟ้า ข้ามกกตกถอง ไหว้ถาดจอมตอง ลองไปแอ่วถ้ำ น้ำลัดวงซาง เส้นตางไปถ้ำ ขึ้นเหนือโตยตางต๋ามน้ำ ถ้ำน้ำหน้าพระ ถ้ำพระน้ำใส อยู่ใก้กกซ้ำ ไปแอ่วผ่อเหยื่อเต๊อะเฮา ตี้แอ่วปะเลอะ แอ่วเต๊อะสู่เขา ปี๋ใหม่เมืองเฮา แอ่วเจียงฮายนี่ อันนี้เปิ้นคนเจียงฮายเนาะ เปิ้นปาแอ่วสถานตี้ท่องเที่ยวนะ เอวังโหนตุ กล่าวจ๋าสุขี ปอนปี๋ใหม่ดี เป๋นปอนคนเฒ่า สังขารล่วงไปเปลี่ยนไวเน่อเจ้า จากเด็กนงเยาว์หนุ่มนัก ก็แก่ชรา ปัญหาจี้จัก ว่ากั๋นต๋ามอันตึงมี เด็กหนุ่มแก่แล้ว ร่วงโรยตวยสี แก่เฒ่าก็มี ชราย่องเยื่อ สุดท้ายก็ต๋าย ความหมายเปิ้น เป๋นสังขาราเน่อไท้ บ่เตี้ยงแน่นอน ว่าวอนบอกใจ๊ คือสังขารอันหมู่เฮา ปี๋ใหม่ฮดน้ำ เตือนซ้ำหนุ่มสาว เป๋นเรื่องยืดยาว สังขารเน่อเจ้า จบก่อน ก่อนจ๋าตำราเก๊าเงา ปี๋ใหม่เมืองเฮาจบแล้ว ก่อนแลนายเหย อ้าว ปี้น้องป.4 ได้จวนแอ่วสงกรานต์ แล้วก็บอกสถานตี้สำคัญตังปี้น้องเจียงฮายตวยเนาะ อันนี้เป๋นภาษาตี้งดงามนะ ภาษาตี้งดงาม ได้เรียบเรียงร้อยเรียงตังสถานตี้ตังเหตุก๋ารณ์ดีงามเนาะ ศรัทธาสาธุชนตังหลาย เป๋นความงดงามนะ ตี้คนไทยเฮาจงภูมิใจ๋เนาะ ตี้เป๋นมรดกตางวัฒนธรรม จริงๆ มันมีนักนะ เดี๋ยวจากนี้สงกรานต์ไปเฮาก็เดือนหน้านี่เกี่ยวกับศาสนาพุทธธรรมะนะ ว่าเดือนพฤษภานี่ก็เป๋นวันวิสาขบูชานะ เป๋นวันเกี่ยวกับพุทธเจ้า เป๋นวันสำคัญของโลกไปละนะ International Day สหประชาชาติได้กำหนดเป๋นวันสำคัญของโลกไปแล้ว เมื่อ 2542 เป๋นต้นมา ได้คำนึงเถิงจริยวัตรปฏิปทาของพุทธองค์ แล้วก็คำสอนของพุทธองค์นะ ตี้มุ่งสันติภาพเป๋นแก่นนะ สหประชาชาติได้ยกย่องเป๋นวันสำคัญ ปี๋นี้สำหรับองค์กรพุทธศาสนิกสัมพันธ์แห่งโลกนะ มีสมาชิก มีหยังได้ตกลงปลงใจ๋หื้อประเทศจีนเป๋นเจ้าภาพ ปี๋แล้วเวียดนามเนาะ ประเทศไทยเฮาจัดหลายปี๋ดีดักนะ หลายปี๋ละนะ ปี๋แล้วก็เวียดนามจัดได้ดีนะ จัดได้ดีมาก อาตมาภาพก็ได้ไปร่วมเปิ้นนะ ปี๋นี้บ่ฮู้เดี๋ยวจะได้ไปร่วมก่อนะ เมืองจีนนะ ศรัทธาสาธุชนตังหลาย เอาฮับโทรศัพท์อย่ากำก่อน เจริญพร นมัสการเจ้า พระอาจารย์เจ้า อ้าว แนะนำตั๋วตวย ใผนะ จ้า โยมเทียมฟ้า บ้านแพะดอนตันเจ้า บ้านแพะหยังก่อ เจอแพะดอนตันเจ้า เจอกั๋นบ่อยอยู่กับต้านน่ะเจ้า อ๋อ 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 ตี้วัดตะขัว ตี้ต้านก็ไป ตี้โยมก็ทักต้าน อ๋อ ต๋อนเดินป่าออกก็เจ้า พระอาจารย์เจ้า ถามพระอาจารย์ว่า ไอ้วันพูกนี่ตี้วัดม่อนกระทิงเปิ้นไอ้หยังก่อ สวดสืบจะต๋าเจ้าก่อเจ้า สืบจะต๋าก่อ ตี้วัดม่อนกระทิง อ๋อ บ่แน่ใจ๋นะ เพราะแต่ละต๋ำบลแต่ละวัดนี่เปิ้นจะจัดกิจกรรมอัน อ๋อ รวมกั๋นก็บ่เหมือนกั๋นเนาะ ก็พอดีเจ้า ก็พอดีว่าเกยได้ยินจากรายก๋านเฮานี่แหละเจ้า รายก๋านเกี่ยวกับอันคลื่นสีขาวของเฮานี่แหละ อ๋อ อ๋อ ว่าตี้วัดน้ำม่อนกระทิงเปิ้นจัด จัดอันสะเดาะเคราะห์ต่อชะตา อ๋อ นั่นนะ เนี่ยเจ้า ตี้วัด พอดีว่าบ่มีเบอร์เปิ้น บ่มีเบอร์เจ้าวัด บ่มีเบอร์วัดอย่างเงี้ยเจ้า ก็เลยว่า เออ นึกว่าพระอาจารย์จะฮู้อี้นะ พระอาจารย์บ่ฮู้ข้อมูลนะ เปิ้นอาจจะส่งข้อมูลไปยังพระอาจารย์รูปอื่นเนาะ เจ้า ตี้เปิ้นจัดรายก๋าน เปิ้นประชาสัมพันธ์หื้อ แต่พระอาจารย์มีข้อมูลเนาะ เจ้า เลยว่าอาจารย์ถามว่า ถ้าเปิ้นนี่จะไปจะต๋ายนะเจ้า วัด ถ้าไปนี่ก็เนี่ยนะ เจ๊าๆ นี่ก็ช่วงสายๆ 9 โมงเถิง 10 โมงเนี่ยเนาะ เจ้า เจ้า ลองสืบสามดูเน่อ ฟังอยู่เจ้า ฟังรายก๋านอยู่เจ้า เอา เจ้า ยาวเลยเนาะ วันนี้เจ้า พระอาจารย์ ยาว 2 ชั่วโมง วันนี้ยาวเลยเนาะ 2 ชั่วโมง ปุ้นเจ้า เจ้า ได้ เจริญพรเน่อ เจ้า สาธุค่ะ สาธุ สาธุ เอ้า ปี้น้องสืบโหราจะต๋าเน่อ ได้ต่อดวงชะต๋า อันนี้ก็เป๋นก๋ำลังใจ๋ ว่าง่ายๆ ว่าเป๋นกิจกรรมพวกเนี้ย ถ้าเฮาพิจารณาหื้อดี จะเป๋นคลินิกตางจริยธรรมนะ คลินิกตางจริยธรรม แต่ก่อนเนี่ยเฮาอาจจะมองว่า เออ งมงาย ถ้าสายพุทธบริสุทธิ์เนี่ยจะมองเยียะ แต่บัดเดี๋ยวนี้เป๋นงานวิจัยออกหลายๆ งานวิจัยนะ ว่า เออ เวลาเสียงสวดมนต์เนี่ย ตี้นักวิจัยญี่ปุ่นนะ ด็อกเตอร์มาซารุ อิโมโตะนะ เปิ้นได้ทดสอบ เขาเรียกว่า message from water นะ water ก็น้ำเนาะ message ก็คือเรื่องราว หรือข้อมูลตี้มันสะท้อนออก เวลาเฮาทำอะไรสักอย่างเกี่ยวกับน้ำ โดยเฉพาะเปิ้นเอาก๋านสวดมนต์ ก๋านเพ่งจิต ก๋านอู้จ๋าอย่างพวกนี้นะ ด็อกเตอร์มาซารุ อิโมโตะเนี่ย เปิ้นก็ทดสอบ ทดลองในห้องแล็บเนาะ เปิ้นครั้งแรกแต๊ๆ เปิ้นก็เอากล้องจุลทรรศน์เนี่ยส่องไปยังน้ำ เพื่อได้เห็นน้ำที่เรายังไม่ได้ทำอะไรกับน้ำ เป๋นน้ำใสปกตินะ ว่ามีผลึกเป๋นจาใด มีโมเลกุลของน้ำเป๋นจาใดนะ ทีนี้จะได้เปรียบเทียบว่าเวลาเราสวดมนต์แล้วผลึกหรือโมเลกุลของน้ำเนี่ย มันจะแตกต่างจากเดิมอย่างไร เปลี่ยนแปลงยังไงนะ ปรากฏว่าเปิ้นก็ทำนะ ศรัทธาสาธุชนตังหลาย พอผ่านก๋านสวดมนต์ผลึกของน้ำเนี่ย มันเป๋นระเบียบมากเลยนะ แล้วก็ลองแผ่เมตต๋าส่งจิตไปตวยนะ ปรากฏว่าผลึกของน้ำนอกจากเป๋นระเบียบแล้ว มันจะออกประกายสีทองนะ ปลั่งออกมา คล้ายๆ แสงอาทิตย์นี่ นี่แค่สองมิติเนี่ย สวดมนต์กับส่งกระแสจิตไปนะ อันนี้เฮาก็มาย้อนดูว่าร่างกายของเฮาโดยกายภาพเนาะ ศรัทธาสาธุชน มันมีน้ำนัก ถ้าอู้เถิงว่า ถ้าระบบร่างกายของเฮามีน้ำ 70 กว่าเปอร์เซ็นต์ขึ้นเนาะ โดยข้อมูลแต๊ๆ เนี่ย เต้าใดนะ 70 ขึ้นมาละ ถ้าโดยสมองซ้ำฮ้ายน้ำ 82 เปอร์เซ็นต์ก่อน นี่ ศรัทธาสาธุชนตังหลาย ดังนั้นในขณะตี้เฮาสวดมนต์ก็ดี ในขณะตี้เฮามีจิตดี ธาตุน้ำของเฮาอะ บ่ว่าตี้อยู่ตี้เป๋นเลือดก็ดี จะเป๋นในสมองก็ดีนะ ทำหื้อเกิดผลึกก็ดี หรือเกิดเคมีบางตั๋วเนาะ ตี้ด็อกเตอร์มาซารุ อิโมโตะเปิ้นได้ทดสอบนี่นะ ส่งกระแสจิตดีนี่มันจะออกสีทองเลยนะ คล้ายๆ สีทองเหมือนกับดวงอาทิตย์อ่อนๆ นะ แต่ว่าถ้าสวดมนต์บ่ดายเนี่ย มันก็จะเป๋นผลึก ผลึกเป๋นคล้ายๆ เป๋นวง เป๋นวงประกายดาวนี่นะ โมเลกุลมัน มันจะเป๋นระเบียบขึ้นนะ แล้วนั้นเฮาอู้เถิงว่าสองส่วนเนาะ น้ำของเฮาตี้เป๋นเลือด หรือแม้กระทั่งตี้น้ำตี้สมองอะ มันจะเกิดความผ่อนคลาย เนี่ยบ่แปลกนะ เวลาเฮาจิตใจ๋ดี หรือเฮาสาธยายมนต์เนี่ย เฮาบ่ได้กึ๊ดหยังนะ เอ๊ะ มันจะได้ฮู้สึกดี เนี่ยก็ นี่บ่ต้องเถิงว่าจะต๋ายชีวิตอย่างอื่นนะ อู้เถิงว่าสุขภาพอะ เนาะ สุขภาพกับระบบตี้มันเป๋นพื้นฐานระบบกึ๊ดก็คือสมองอะ มันจะเป๋นพื้นฐานดี ทีนี้เปิ้นกระทำหลายอย่างนะ ศรัทธาสาธุชน เปิ้นจะเฝ้าสังเกตว่าสิ่งแวดล้อมมันมีก๋านเปลี่ยนแปลงโมเลกุลน้ำอย่างไร ผลึกน้ำอย่างไร เปิ้นก็เอาดนตรีเนาะ ดนตรีบรรเลงกับบนตรีร็อกอะ เปิ้นก็เทียบ เอาดนตรี เปิดดนตรีร็อกมา กับดนตรีบรรเลงนะ ปรากฏว่าดนตรีบรรเลงเนี่ย ทำหื้อผลึกของน้ำเป๋นระเบียบ คล้ายๆ สวดมนต์นะ แต่สวดมนต์เนี่ยทำหื้อผลึกของน้ำ โมเลกุลของน้ำละเอียดกว่า นี่ ดังนั้นเปิ้นถึงมีกำว่าสวดมนต์บำบัด ดนตรีบำบัด แต่ถ้าดนตรีร็อก ดนตรีตี้ร้อนแรงนี่นะ ผลึกของน้ำบ่เป๋นระเบียบ ศรัทธาสาธุชน เนี่ยนะ มันอยู่ตี้เฮาเลือก เหมือนกั๋น เวลาเฮาไปสะเดาะเคราะห์ เฮาไปนั่งในบรรยากาศสิ่งแวดล้อม เต็มไปด้วยมนต์นะ เสียงสวดมนต์เนี่ยมันไม่กระตุ้นเร้าหื้อเฮา หื้อเกิดความชอบความชังนะ มันเป๋นเกิดความสงบ เป๋นกุศโลบายตรึง เขาเรียกว่าธรรมชาติตรึง มันเหมือนกับเฮาเปิดดนตรีบรรเลงใส่น้ำนี่แหละนะ ก๋านฟังสวดมนต์ตี้พระ ตี้เฮาไปสืบจะต๋านะ นั่นก็ศรัทธาสาธุชน มันก็เกิดสุขภาวะ กระตุ้นเซลล์ กระตุ้นเม็ดเลือดของเฮาอะ หื้อมันดี ก็น่ากะ บางคนเนี่ย เออ อ้าว เวลาสืบโหราจะต๋าแล้วยังมันได้ดีขึ้นนะ กิ๋นข้าวดีขึ้น ยัง สุขภาพมันฟื้น บางทีเกิดจากตั๋วนี้แหละ มันทำหื้อน้ำ ปรับโมเลกุลน้ำ พอมันน้ำมันดีปุ๊บ มันกลไกต่างๆ ของร่างกาย ระบบย่อย ระบบไหลเวียน ระบบกลั่นกรอง ตับไตยังมันดีขึ้นนะ มันทำหื้อสุขภาพดี นี่ถ้าอู้เถิงในเชิงวิทยาศาสตร์นะ เฮาบ่ได้อู้เถิงเรื่องอิทธิปาฏิหาริย์ของมนต์นะ อันนั้นเดี๋ยวเขาก็จะว่าเฮางมงายอะ แต่มันมีผลตังนั้นอะ ตึงฤทธิ์ของมนต์ ตึงฤทธิ์ของนี่แหละ ของสวดมนต์บำบัด เสียงบำบัดนี่แหละ ดนตรีบำบัดนี่แหละ มันจะมีผลนะ ศรัทธาสาธุชน นี่อู้เถิงเรื่องก๋านสืบโหราจะต๋า ตี้มันเป๋นเหตุหื้อเฮาจะต๋าดีก็เพราะว่ามันระบบร่างกาย ระบบกึ๊ดของเฮานะ มันทำหื้อมันดีขึ้นนะ มันทำหื้อเฮา เยียะหยังมันราบรื่นเนี่ยก็นะ ก็เกิดจากพื้นฐานเนี่ย แต่ก่อนนี่เยียะหยังก็บ่ค่อยมีพลังนะ เหมือนรถตี้บ่มีแฮงอะ พอได้ยู้อย่างน้อย ได้ปั๊มอย่างน้อยอะ โอ้ มันไปล่องล่องล่องอี้นะ อันนี้ก็ปรารภเรื่องก๋านสืบมูลจตาตี้เขาเรียกว่าอัตถสัมพันธ์เชื่อมเถิงคุณค่าคุณประโยชน์ตี้มันแฝงมากับวัฒนธรรมประเพณีตี้เฮามีมานี่นะ มันผูกกับต๋ามวัดต๋ามวาต่างๆ ในชุมชนต่างๆ บางทีเปิ้นก็ ถ้าบ้านนอกๆ นะ อำเภอรอบนอกนะ เปิ้นก็ทำกั๋นทุกหมู่บ้านละ แต่ในเมืองเฮานี่ก็บ่ทำทุกวัด อย่างวัดพระอาจ๋ารย์ก็บ่มีนะ สืบจะต๋าปากปี๋นี่นะ แต่วันพูกก็ญาติโยมเปิ้นทยอยมาทำบุญเนาะ บางตี้เปิ้นก็เปิดงานละนะ แต่ว่าเพลเสร็จพระอาจ๋ารย์ก็จะไปร่วมงานเปิ้น หยังก็สรงน้ำพระธาตุกับตานกุฏิอย่างตี้วังเหนือนะ ก็ไปร่วมเปิ้นในฐานะเป๋นเจ้าคณะอำเภอ จริงๆ เปิ้นนิมนต์ไปวันนี้ ไปเจริญพุทธมนต์วันนี้ วันนี้ก็ญาติโยมมาทำบุญตี้วัดตั๋วเก่านี้ ก็เลยบอกเจ้าอาวาสตังปุ้นว่า เออ อันนี้เน่อ ก็จะไปร่วมทำบุญเหมือนกั๋นนะ เปิ้นก็บอก แล้วแต่ต้านเจ้าคณะอำเภอจะสะดวกเต๊อะนะ ก็เลยไปหื้อก๋ำลังจิตก๋ำลังใจ๋พระในพื้นที่เนาะ ก็พระรูปนี้ก็จริงๆ ก็รุ่นเดียวกั๋นนะ แต่ก่อนเป๋นเณร แต่ว่าเปิ้นไปลาสิกขาแล้วก็ไปเป๋นฆราวาส ชอบไปสร้างพระหล่อพระนะ ตางอีสานปู้นนะ โอ้ ทำหลายอย่าง ต๋อนหลังมาเปิ้นคงก็อิ่มละ อิ่ม แล้วไปบวชเป๋นธรรมยุตนะ แล้วก็พอดีว่าอดีตเจ้าอาวาสวัดเปิ้นนี่เสียมรณภาพ พระอาจ๋ารย์ก็ไปเลยอู้ว่า เออ เนี่ย ศรัทธาก็ต้องก๋าน อันหื้อมาอยู่ มันบ่หันเกิดกับต๋า ตี้อื่นเปิ้นก็บ่เอาหื้อเมาะ เปื้อบ่หื้อติดขัดเรื่องระเบียบ ข้อบางอย่างก็เฮาสละส่วนตั๋วยะเนาะ สละพรรษา สละหยัง เข้าพิธีเป๋นมหานิกายใหม่นะ เปิ้นก็เข้าใจ๋ เนี่ย คนเฮาถ้าบ่เอาตั๋วเก่าเป๋นหลักเนาะ เอาประโยชน์ส่วนรวมเป๋นหลัก เอามองก็เสียสละประโยชน์ตั๋ว แทนตี้พรรษาหลายพรรษาแล้วนะ ก็มาเริ่มนับพรรษานึ่งใหม่ เนี่ย ก็นิสัยอันน่าฮักเนาะ วัดเมืองตึงใต้ ก็โดนบวชได้ 2 พรรษาละนะ 5 พรรษาก็ได้เป๋นเจ้าอาวาส ก็แนะนำหื้อเปิ้นมาเฮียน มจร มันก็เฮียนนะ บ่าเดี่ยวก็เป๋นพระตี้ยังมีไฟแฮงอยู่ ศรัทธาญาติโยมก็โอเค เป๋นก๋ำลังจิตก๋ำลังใจ๋เนาะ วัดเมืองตึงใต้เน่อ ศรัทธาญาติโยมอยากทำบุญตังวัดบ้านนอกบ้านนาก็ไปได้นะ อยู่ตำบลวังทองปู้นน่ะ ไปตางปงธรรมแล้วก็เลี้ยวขวาไปเมืองตึงใต้เนาะ เป๋นวัดตี้หื้อก๋ำลังจิตก๋ำลังใจ๋ศรัทธาญาติโยม บ่าเดี่ยวศรัทธาก๋ำลังอันเนี้ย ก๋ำลังหื้อก๋ำลังใจ๋สร้างกุฏิใหม่หื้อนะ จะฉลองกุฏิ วันนี้กะ วันพูกอาตมาจะไปร่วมทำบุญตวยเปิ้น เอาละ วันนี้ก็ได้อู้ได้จ๋ามาเกือบ 2 ชั่วโมงแล้วเน่อ ศรัทธาสาธุชน วันนี้ก็บ่ได้บอกกล่าวหยังเนาะ ส่วนใหญ่อาตมาภาพก็ถือว่าครูบาอาจ๋ารย์ โดยเฉพาะในส่วนของวัดบรรพต พระมหาสมชาติ เปิ้นก็ได้บอกหั้นบอกนี่ กิจกรรมมีอะหยังพ่องนะ อาตมาภาพก็ถือว่าก็บ่ค่อย เลยบ่ได้ค่อยได้บอกจ๋าศรัทธาญาติโยมนะ ก็ถือว่าบอกข่าวสารกิจกรรมวันตี้ 25 นั้นก็พระมหาสมชาติเปิ้นออกประจ๋ำอยู่แล้วนะ อ้าว ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านเนาะ ตี้ขอกับครูบาอาจ๋ารย์ทุกสถานี มีต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม ในฐานะผู้อำนวยการเครือข่ายวิทยุคลื่นสีขาวประชาประชา ตลอดเถิงสถานีต่างๆ เนาะ ตี้เกาะสัญญาณหื้อศรัทธาญาติโยมได้ฟังธรรมะธัมโมนะ แล้วก็ขอบุญกุศลอุดหนุนนำหื้อศรัทธาญาติโยม จะอยู่ก็ขอหื้อมีใจ๋ จะไปก็ขอหื้อมีโจค มีลาภ ปราบแป้ศัตรู จะยกย่างแห่งหนตำบลใดใก้ๆ ขอหื้อเป๋นตี้ฮักใค่คนหอม อันธพาลชั่วโมงหลาย ขอหื้อได้หลีกย้ายหนีไก๋ออกจากเจ้าศรัทธาจุผู้จุคน ขอเจริญพร